އައްސަލާމު ޢަލައިކުމް. ދެން އަޅުގަނޑު މި ގޮވާލަނީ އަޅުމެންގެ ޗީފް ގެސްޓް ފެޑްރިކް ލެވެގެ ދެ ޓީމުގެ ކުޅުންތެރިންނާ ސަލާން ކޮށްލަން. ޝުކުރިއްޔާ ފެޑްރިކް. މިހާހިސާބުން ދެ ޓީމްގެ ކުޅުންތެރިންގެ ނަންތައް ދަންނަވާލާނަން. ފުރަތަމަ ހިލްޓަން މޯލްޑިވްސް. އަޙްމަދު ޢަލީ، ލިބަރޯ. އިބްރާހިމް މަޙްމޫދު. ޙުސައިން ޙިލްމީ، ވައިސް ކެޕްޓަން. ޢަލީ ނިޝާމް. މުޙައްމަދު ޒުބޭރު، ކެޕްޓަން. ޢަބްދުﷲ ޢަލީ. ޢަލީ ޝަނޫން. އަންވަރު މުޙައްމަދު. މުޙައްމަދު ރަފީޢު. އަބޫބަކުރު އިބްރާހީމް. މުޙައްމަދު ޢަބްދުﷲ. މުޙައްމަދު ސަޢީދު. ކޯޗް އަޙްމަދު އާސިމް، ސިމްބެ. ދެން ސަން އައިލެންޑްގެ ޓީމް. މުޙައްމަދު ޔޫސުފް، ލިބަރޯ. ޙަސަން ފައްޔާޒް. ޒަކަރިއްޔާ ޢަބްދުލް މުޙްސިން. ޝާހިދް މުޙައްމަދު. ޙަމްދޫން ފަހުމީ. ޢަލީ އިބްރާހީމް. ޢަލީ ޝާކިރު. އިބްރާހީމް ފަލާޙް. ޢަލީ އާދަމް. އިބްރާހީމް އާދަމް. އަޙްމަދު ޢަބްދުﷲ، ކެޕްޓަން. މުޙައްމަދު އަޙްމަދު. ކޯޗް ނަދީމް. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. މިއަދު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ބައްދަލުކުރީ ހިލްޓަން އައިލެންޑް ރިސޯޓުން. އެއީ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ތިންވަނަ ޒޯނުގެ ދެވަނަ މެޗް ވަގުތުން ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ. މިއަދުގެ މެޗުގަ އެއްކޮޅުން ވާދަމުކުރަނީ ހިލްޓަން، އަނެއްކޮޅުން ވާދަމުކުރަނީ ސަން އައިލެންޑް. މި ދެ ޓީމަކީ މިފަހަރުގެ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގަ ޒޯން ތިނަކުން ބައިވެރިވި ހަމައެކަނި ދެ ޓީމު ވެސްމެ. މި ދެ ޓީމް ކުޅުނު ފުރަތަމަ މެޗް މީގެ ހަފްތާއެއްހާ ދުވަސް ކުރިން ކާމިޔާބު ކޮށްފަވަނީ ސަން އައިލެންޑް. އެއީ ސަން އައިލެންޑުގަ ކުޅެގެން މިއަދު މެޗް މި ކުޅެވެނީ ހިލްޓަންގަ. މާފުކުރައްވާ، މި ދެ ޓީމް އެންމެ ފަހުން ކުޅުނު މެޗް ކާމިޔާބު ކޮށްފަވަނީ ހިލްޓަން. އެއީ ސަން އައިލެންޑުގަ ކުޅެގެން. އެންމެސް މިއަދު ހިލްޓަންގަ ކުޅެގެން ހިލްޓަން ކާމިޔާބު ކޮށްފިކަމަށް ވަނީ ވިއްޔާމު އެމީހުންނަށް މުބާރާތުގެ ޗެމްޕިއަންކަން ލިބޭނެ. އަނެއްކޮޅުން މިއަދުގެ މެޗް ސަން އައިލެންޑު ކާމިޔާބު ކޮށްފިކަމަށް ވަނީ ނަމަ، މި މުބާރާތުގެ ފައިނަލް މެޗް މި މަހުގެ 8 ވަނަ ދުވަހު ކުޅޭނީ ސަން އައިލެންޑުގަ. މެޗް ހިނގަމުން ދާއިރުގަ ތިބޭފުޅުންނަށް ޓެކްނިކަލް މައުލޫމާތުތައް އަޅުގަނޑާ އެކީގަ ގެނެސްދެއްވާނީ ރާއްޖޭގެ ތަޖުރިބާކާރު ކޯޗް އަބްދުލް ރަޝީދު އަބުޅޯ. އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަވެސް ދަންނަވާލާ ހިތްވަނީ މިއަދުގެ މެޗް މި ކުޅެވެނީ މީ އަޅުގަނޑުމެންނަށް އާންމުކޮށް ވޮލީ ކުޅޭތަނެއް ނުފެނޭ ކާޕެޓް ދަނޑުތަކުގަ. އެހެންނަމަވެސް މިއަދު ކާޕެޓް ދަނޑެއްގަ މި ކުޅެވެނީ. ކިހާވަރެއްގެ ޕްލަސް ޕޮއިންޓްތަކެއް މި ކާޕެޓް ދަނޑުގަ ކުޅެގެން ކުޅުންތެރިންނަށް ލިބިދާނެބާ ނޫނީ މީގަ ޑިސްއެޑްވާންޓޭޖްތަކެއްބާ ހުންނާނީ ބޮޑަށް؟ ބޮޑަށް ހީވަނީ މި ޓީމަށް، ހިލްޓަން ޓީމަށް ފައިދާ ކުރާނެހެން. ދެން އަނެއް ޓީމު ގޮތެއް ހަމަ އެއްގޮތަކަށް ނޭ މިކަހަލަ ދަނޑެއްގެ ތަޖުރިބާއެއް ނުކުރަން. އެހެންވީމަކާ މިއަކަށް މާކަ އަދި ބޮޑު އެއްޗެއް ބުނާކަށް ނޭނގެ. އާންމު ގޮތެއްގަ ހިލްޓަން ޓީމް ޕްރެކްޓިސް ކޮށްފަވަނީ އެމީހުންގެ އަމިއްލަ ދަނޑުގަ ކަމުގަ ވާތީވެ، މިއަދުގެ މެޗް މި ކުޅެވެނީ އެމީހުންގެ އަމިއްލަ ދަނޑުގަ. އަނެއްކޮޅުން ކާޕެޓް ދަނޑެއްގަ އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް މީގެ ކުރިން ވޮލީ ކުޅޭތަނެއް ނުދެކެން. އެހެންނަމަވެސް ކާޕެޓް ދަނޑެއްގަ މިއަދުގެ މެޗް މި ކުޅެވެނީ. މީ ފުޓްބޯޅަ ނުވަތަ ފުޓްސަލް ކުޅެން ހާއްސަކޮށްފަވާ ދަނޑެއް. ދެންމެ ވަރަށް ރީއްޗަށް ބްލޮކުން ނައްޓާފަ ޝޮޓް ކާމިޔާބު ކުރި. ބޮޑަށް ކިލް އެޓޭކްތަކެއް ދެ ޓީމު ވެސް ކުރާކަށް މަސައްކަތެއް ނުކުރޭ. އޭގެ ބަދަލުގަ ދެންމެވެސް ހިލްޓަން މަސައްކަތް ކުރީ ވައްޓާލަން. މިވަގުތު ސްކޯއަކީ ހިލްޓަން 5، ސަން އައިލެންޑް 1. މިއަދުގެ މެޗަކީ ކުރިން ވެސް ފާހަގަކުރިހެން ސަން އައިލެންޑަށް ވަރަށް މުހިންމު މެޗެއް. ދެންމެ ސަން އައިލެންޑް ކުޅުންތެރިޔާ ނެޓުގަ ޖެހުމުގެ ސަބަބުން އެ ޕޮއިންޓް ހިލްޓަންއަށް ލިބުނީ. މިފަހަރު ވެސް ވަރަށް ރީއްޗަށް ބްލޮކްކޮށް ޖައްސާ ބޯޅަ ވައްޓާލި. މުހައްމަދު އަބްދުﷲގެ ސަރވިސް ދެންމެ އިދިކޮޅު ޓީމަށް ޕޮއިންޓެއް ލިބިގެން ނިމިގެން ދިޔައީ. ސަރވިސް މިސް ކުރުމަކީ ވޮލީގަ އެ ޓީމަކަށް ފުދޭވަރެއްގެ ބޮޑު ޑިސްއެޑްވާންޓޭޖަކާ ކުރިމަތިލާން ޖެހިދާނެ ކަމެއް. އާންމުކޮށް ވަރަށް ފަސޭހައިން ޕޮއިންޓްތައް ނުވަތަ ހޯދެން ޖެހޭނެ ކަމެއް. ބޭސިކް ވަރަށް ރަނގަޅުވާން ޖެހޭނެ. ވޮލީގަ ބޭސިކެއް ސަރވިސްއަކީ. އެހެންނަމަވެސް ދެންމެ ސަން އައިލެންޑުން ކުރި ސަރވިސް ވެސް ގެއްލިގެން ދިޔައީ. އާންމުކޮށް ސަރވިސްތައް މިސްކުރާ ކަމަށް ވަނީ ވިއްޔާމު އެއީ އެ ޓީމަކަށް ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެއް ނުވަތަ ހިތްނުތަނަވަސްވާނެ ގޮތްތަކެއް ކުރިމަތިވާނެ ކަމެއް. ކުޅުންތެރިންގެ އިތުބާރަށް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އަންނާނެ އެހެން ވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު. މިފަހަރު ވަރަށް ރީތި، ވަރަށް ރީތި ބޯޅައެއް، ވަރަށް ރީތި ކިލް އެޓޭކެއް ދެންމެ ކުރީ ހިލްޓަން ޓީމުން. މަހްމޫދުގެ ސާވިސް މިފަހަރު ރަނގަޅަށް ރިސީވް އެހާ ރަނގަޅެއް ނޫން ދެންމެވެސް. އަނެއްކޮޅުން ދެންމެ ހިލްޓަންގެ ޑިފެންސް ވަރަށް ރަނގަޅަށް ފެނިގެން ދިޔަ. ބްލޮކް ވެސް ހަމަ އެހާމެ ރަނގަޅު. ވަރަށް ރީއްޗަށް ވަރަށް ބަލާލާ ބްލޮކް ކޮށްފަ ބޯޅަ ވައްޓާލީ އިދިކޮޅު ޓީމުގެ ކޯޓް ތެރެއަށް. ހިލްޓަނަކީ މި މުބާރާތުގަ އެމީހުން މީގެ ކުރިން ކުޅުނު މެޗުގައިވެސް ފުދޭވަރަކަށް ބްލޮކް ރަނގަޅު ޓީމެއްގެ ގޮތުގަ ފާހަގަކުރެވުނު ޓީމެއް. މިފަހަރުވެސް ބްލޮކް ޖައްސާފަ އިދިކޮޅު ޓީމުގެ ކޯޓަށް ފޮނުވާލީ. އެމީހުންގެ ބްލޮކްތައް ފުދޭވަރަކަށް ވަރުގަދަކޮށް މި ފެންނަނީ. އަނެއްކޮޅުން ދެންމެ ސަން އައިލެންޑް ޓީމުން މާ ރަނގަޅު ބްލޮކެއް ހެދި ތަނެއް ވެސް ފެނިގެނެއް ނުދިޔަ. ވަރަށް ރީއްޗަށް ޔުނިވާސަލް ކުޅުންތެރިޔަކު އަރާ ދެންމެ ވެސް ކޯޓު ތެރެއަށް ބޯޅަ ފެނު ޖައްސާލި. މެޗުގެ ފުރަތަމަ ޓައިމް އައުޓް ސަން އައިލެންޑް ޓީމުން މިނެގީ. ޓީމްގެ ކޯޗަކީ ތަޖުރިބާކާރު ކޯޗް މުހައްމަދު ނަދީމް. މިވަގުތު ސްކޯ މިއޮތީ 10-2ގަ. ޓައިމް އައުޓް ނަގަން މަޖުބޫރުވެގެން ނެގި ޓައިމް އައުޓެއް ގޮތުގަ ބޮޑަށް ފާހަގަކުރެވެނީ. ރިސޯޓް ވޮލީބޯޅަ މުބާރާތަކީ މީ މީގެ އަހަރުތަކެއް ކުރިން ފެށި މުބާރާތެއް. އެހެންނަމަވެސް، 2004 ވަނަ އަހަރު ރާއްޖެއަށް ކުރިމަތިވި ބޮޑު ރާޅު އެރުމުގެ ހާދިސާއާ ގުޅިގެން މި މުބާރާތް މެދުކަނޑާލާފަ އޮތުމަށް ފަހުގަ މިއަހަރު އަލުން މި ފެށީ އާ ބާރަކާއެކީގަ، އާ ފޯރިއަކާއެކީގަ މި މުބާރާތް ފަށާގެން އިރުގަ މިފަހަރު ވަރަށް ތަފާތު ގޮތަކަށް މުބާރާތް މި ބާއްވަނީ ވެސް. މީގެ ކުރިން ނުބާއްވާ ގޮތަކަށް މިފަހަރު ވެސް ހިލްޓަންއަށް ޕޮއިންޓް ލިބިގެން މިދިޔައީ. ފުދޭވަރަކަށް ދުރަށް ކުރި ސަރވިސްއަށް ކުޅުންތެރިން ނުވިސްނާ ތިބި ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. ސަން އައިލެންޑް ކުޅުންތެރިން އެއްވަރަށް ބޮޑަށް ވިސްނާގެން ތިބިނަމަ ދެންމެ ބޯޅަ ކާމިޔާބު ކުރުމުގަ އެމީހުންނަށް ފަސޭހަތަކެއް ވީސް ކަމަށް ގަބޫލު ކުރެވޭ. މިފަހަރު ވެސް ބްލޮކް މަތިން ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. ސަން އައިލެންޑް ކުޅުންތެރިންނަށް ބަލާއިރުގަ، ކުޅުންތެރިންގެ އިތުބާރު ކޮންމެސް ވަރަކަށް ގެއްލިފަވާތަން މިވަގުތުކޮޅުގެ ތެރޭގަ ބޮޑަށް މި ފެންނަނީ. ދެންމެވެސް ޔަގީންކަން ނެތިގެން ބްލޮކް ތެރެއަށް ބޯޅަ ނުޖެހި ކަމަށް ގަބޫލު ކުރެވެނީ. ބްލޮކުން ނައްޓާފަ ޖަހަންވެގެން ބޭރަށް ޖެހި. މިފަހަރު ވެސް ޓަޗް އައުޓް ކޮށްގެން ހިލްޓަން ކާމިޔާބު މި ހޯދީ. މިހާރު ސްކޯއަކީ ހިލްޓަން 13، ސަން އައިލެންޑް 2. މެޗުގެ ފުރަތަމަ ސެޓަށް ބަލާއިރުގަ، ފުރަތަމަ ސެޓުގެ ކުރީކޮޅާ އަދި މެޗުގެ ކުރީކޮޅަށް ބަލާއިރުގަ އަޅުގަނޑު ދަންނަވާނީ ފުދޭވަރަކަށް ބޮޑަށް ހިލްޓަން ޓީމަށް އިތުބާރު އުފެދޭ ކަހަލަ ގޮތަކަށޭ މިހާރު ސްކޯ މި ފެންނަނީ. މިފަހަރު ޕޮއިންޓް މިލިބުނީ އަނެއްކާވެސް ސަން އައިލެންޑަށް. މިހާރު ސަން އައިލެންޑް 3، ހިލްޓަން 13. މި ގެޕް ކުޑަކުރަން ވެއްޖެކަމަށް ވަނީ ވިއްޔާމު، ސަން އައިލެންޑް ޓީމު މިއަށްވުރެ ބޮޑަށް ގުޅިގެން މަސައްކަތް ކުރަން ވެއްޖެ. ހާއްސަކޮށް އެމީހުންގެ ބްލޮކް އަދި ޑިފެންސް ރަނގަޅު ކުރަން އެބަޖެހޭ. މިފަހަރު ވެސް ކޯޓް ތެރެއަށް ބޯޅަ ފެނު ޖެހުނުއިރުގަ ކުޅުންތެރިންނަށް ބަލަހައްޓައިގެން ތިބެވުނީ. ޓީމް ކޮމްބިނޭޝަން ފުދޭވަރަކަށް ދަށްކޮށް އަދި ސަން އައިލެންޑް ޓީމުން މި ފާހަގަކުރެވެނީ. ހާއްސަކޮށް އެމީހުންގެ ފަހަތު ކޯޓުގަ ތިބޭ ކުޅުންތެރިންނާ ކުރީ ޓޭޕުގަ ތިބޭ ކުޅުންތެރިންގެ އަންޑަސްޓޭންޑިންގ ކޮންމެސް ވަރެއްގެ މައްސަލަތަކެއް އުޅޭ ކަމަށް ގަބޫލު ކުރެވޭ. ރިސީވް ފުދޭވަރަކަށް ރަނގަޅަށް ދެންމެ ފެނިގެން ދިޔައީ. އެހެންނަމަވެސް ޝޮޓް އެހާ ރަނގަޅެއް ނުވި. ޗާންސް ބޯޅައެއް ކަހަލަ ގޮތަކަށް ދެންމެވެސް ހިލްޓަނަށް ބޯޅަ ލިބިގެން ދިޔައީ. އެ ބޯޅަ އެތެރެވި ކަމަށް ހިލްޓަންގެ ކޯޗް ކޮންމެސް ވަރަކަށް އިޝާރާތް ކުރި ރެފްރީއަށް. އަބުޅޯ، މެޗުގެ ފުރަތަމަ ސެޓުގެ ބޮޑު ބައި ކަހަލަ ގޮތަކަށް މިހާރު ނިމިގެން ގޮސްފައިވާއިރުގަ، ދެ ޓީމުގެ ފަރާތުން ކޮންކަހަލަ ކަންތައްތަކެއް ބާ ބޮޑަށް ފާހަގަ މިކުރަނީ؟ މިހާ ސްކޯގެ ތަފާތު މި ފަރަގު ބޮޑުވާން މިޖެހެނީ ކީއްވެބާ؟ ބޮޑަށް ހީވަނީ މި ތަނުގަ އަނެއް އިދިކޮޅު ޓީމަށް ނުކުޅެވެނީހެން. އަދި މި ސެޓު އެހެން ވިޔަސް ދެވަނަ ސެޓު ހީވަނީ މިއަށްވުރެ ވާދަކުރާނެހެން ހީވަނީ ބޮޑަށް. އަދި މާ ބޮޑަށް އެމީހުންގެ ކުޅުމެއް ނުފެނޭ. އެހެން އަދި އެއްވަރު ރަނގަޅު ކުރާނެ ކަމަށް ލަފާ ކުރެވެނީ. މިއަދަކީ މީ ފުދޭވަރަކަށް ވިއްސާރަ ދުވަހެއް، އަނެއްކޮޅުން ފުދޭވަރަކަށް ވައިވެސް ގަދަ ދުވަހެއް، އަނެއްކޮޅުން ޕިޗުގެ މައްސަލަ ވެސް ތި ފާހަގަކުރެއްވި. އަޅުގަނޑު ހިތަށް އަރާ މި ދެ މައްސަލަ މީ ކިހާވަރެއްގެ ބޮޑު މައްސަލައަކަށް ސަން އައިލެންޑަށް ވެސް އަދި ހިލްޓަންއަށް ވެސް ދިމާވެދާނެ ކަމަށް ގަބޫލު ކުރެވޭ ބާއޭ؟ މި އަނެއްހެން ވައިގެ މައްސަލަ އެއީ ރިސޯޓް މުބާރާތަކަށް ހަމަ އާކަމަކަށް ނުވާނެ. އަބަދުވެސް އެމީހުން އެކަންތައް އޮންނާނެ. ދެން މި ތަނުގެ މައްސަލަ ބުނިހެން ހަމަ އޮތީ ކުރިންވެސް ބުނިހެން މި ޓީމަށް ވަރަށް ފަސޭހަވާނެ، އަނެއް ޓީމަކަށް ނޭނގެ ހަމަ އެއްގޮތަކަށްވެސް. އޭގެ ސަބަބުން ކަމަށް ވެސް ވެދާނެ އެހާ އަދި ނުކުޅެވިގެން އުޅެނީ. އެހެންނަމަވެސް ފުދޭވަރަކަށް ދިގު ރެލީއެއް މިވަގުތު ކުރިއަށް މިދަނީ. ދެ ޓީމުގެ ފަރާތުން ވެސް އަދި ސައްތައިން ސައްތަ ފެނިގެން ދިޔަ. އެހެންނަމަވެސް ހިލްޓަން އެންމެ ފަހު ވަގުތު ކާމިޔާބު ހޯދީ. ނެޓުގަ ޖެހުނު ކަމަށް ރެފްރީ ނިންމެވި ދެންމެވެސް. މިއަދުގެ މެޗުގެ ރެފްރީއަކީ މުހައްމަދު ނަޝީދު، އަދި ދެވަނަ ރެފްރީއަކީ މުހައްމަދު ޝަނޫން. އަބުޅޯ، މިވަގުތުކޮޅުގެ ތެރޭގަ މި ފެންނަނީ ފުދޭވަރަކަށް ރަނގަޅަށް ފަހަތުން ޑިފެންސް ކޮށްގެން ސަން އައިލެންޑް ޓީމުން ކުޅެން މަސައްކަތް ކުރާތަން. އަދި އެމީހުންގެ ހަމަލާތައް ވެސް ކޮންމެސް ވަރަކަށް ކާމިޔާބުވަމުންދާތަން އެބަ ފެނޭ. އެއީ 2ކުން 5ކަށް މިހާރު އެމީހުން ސްކޯ ބަދަލުކުރީ. ޖެހިޖެހިގެން 3 ޕޮއިންޓް. ކޮބައިބާ މައްސަލައަކީ މިހާރު ހިލްޓަންގެ؟ މާ ބޮޑު މައްސަލައެއް އެނގެންނެ. އެމީހުން ވަރަށް ރަނގަޅަށް ކުޅެމުން ދަނީ. ދެން ޑިފެންސް ވެސް އެބަ ކުރޭ. ދެން ވަކި ތަފާތެއް ހިޔެއްނުވޭ އަންނާނެހެނެއް އެމީހުން ކުޅުމަކަށް މި ސެޓުގެ. ހިލްޓަންގެ ގިނަ ހަމަލާތައް އެމީހުން ނިންމާ ގޮތަށް ބަލާއިރުގަ ބޮޑަށް ޓަޗް އައުޓް، ބްލޮކްއަށް ޖައްސާފަ ބޭރުކުރަން އެމީހުން ބޮޑަށް މި ވިސްނަނީ. އެގޮތަށް ފުދޭވަރަކަށް ބޮޑަށް އެމީހުން ކާމިޔާބު ވެސް އެބަ ހޯދާ. އެއީ ވަކި ޓެކްނިކެއްބާ އެމީހުން އެ ބޭނުން ކުރަނީ؟ ނޫނޭ، މި ރިސޯޓް މުބާރާތުގެ ލެވަލް އެއީ ވަރަށް ބޮޑަށް އެގޮތަށް މި އޮންނަނީ. އާންމުކޮށް 12 ކޯޓް ތެރެއަށް ޖަހައިފިޔާ މިދަނީ ބޭރަށް. އެމީހުން ގިނަ މި ޖަހަނީ ޓަޗަށް. އަސްލުގަ މި ރިސޯޓް މުބާރާތުގަ ބޮޑަށް ކުޅުންތެރިން އެ ބޭނުން ކުރަނީ އެގޮތް ބޮޑަށް. ރަނގަޅު ރިސީވް މިފަހަރުވެސް. ވަރަށް ރީއްޗަށް ދެ ބްލޮކް ދޭތެރެއިން ޖެހި. އެހެންނަމަވެސް، ޑިފެންސް ކުރުމުގަ ދެންމެ ސަން އައިލެންޑަށް މާ ރަނގަޅު ކާމިޔާބެއް ނުހޯދުނު. އެ ބޯޅަ ނަގަން ވެސް ޑިފެންސް ކުޅުންތެރިން މަސައްކަތް ކުރި. އެހެންނަމަވެސް، ދެ ކުޅުންތެރިންގެ އަންޑަސްޓޭންޑިން ދެންމެ މައްސަލައަކަށް ދިމާވި. މިފަހަރު ބޭރަށް ދިޔައީ. 18-7ގެ މިވަގުތު ސްކޯ މިއޮތީ. މިފަހަރުވެސް އަޙްމަދު އަބްދޯ ޖެހި ބޯޅަ ހިލްޓަން ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް ނެގި. އަބްލޯ، ވަކިވަކި ކުޅުންތެރިންނަށް ބަލާއިރުގަ ސަން އައިލެންޑް ޓީމުގެ ޖާސީ ނަމްބަރު 8 އިބްރާހިމް ފަލާހު ފުދޭވަރަކަށް ބޮޑަށް އެ ފާހަގަ ކުރެވޭ، އޭނަ ޓީމް ލީޑް ކުރާ ކުޅުންތެރިއެއް ގޮތުގަ. ކޮބައިބާ ވަކި ހާއްސަ ސިފަތަކެއް އޭނަގެ ފަރާތުން ފާހަގަ ކުރެވޭބާ؟ އޭނައަކީ ދެން މި ރިސޯޓް މުބާރާތަށް ވަރަށް ތަޖުރިބާ ހުރި ކުޅުންތެރިއެއް. ދެން އެގޮތުން ހިލްޓަންގެ ނަމްބަރު 7 އަދި ނަމްބަރު 13 މިއީވެސް ހަމަ ރިސޯޓް މުބާރާތް ވަރަށް ކުޅެފަ ހުރި ކުޅުންތެރިން. އެހެންވެ އެ ކުޅުންތެރިން މި މެޗުތަކުގަ ބޮޑަށް ފާހަގަވެގެން މި ދަނީ. އެމީހުން ޓީމް ބޮޑަށް ލީޑްވެސް ކުރަމުން މި ގެންދަނީ. ރިސޯޓް ވޮލީބޯޅަ މުބާރާތަކީ މީ ރާއްޖޭގެ އެންމެ ބޮޑެތި ޓީމްތައް ނުވަތަ އެންމެ މަތީ ލެވެލަށް ކުޅުންތެރިން އުފައްދާ ދިނުމުގަޔާ އަދި ހޯދާ ދިނުމުގަ ފުދޭވަރަކަށް ބޮޑަށް މުހިއްމު ދައުރެއް އަދާކުރާ މުބާރާތެއް. ދެ ޓީމުގެ ފަރާތުން ވެސް ފުދޭވަރަކަށް އަވަސް ގޭމެއް މިއަދު ފެންނަމުން މިދަނީ. އާންމުކޮށް މިހާރު ވޮލީގަ އެންމެ ބޮޑަށް ދިމާވާ މައްސަލައެއް، އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ މުޅި ދުނިޔޭގަ ވެސް ފުދޭވަރަކަށް ސްޕީޑު ގޭމެއް ކުޅެން މަސައްކަތް ކުރާތަން. މި ފަހަކަށް އައިސް ފަހުގެ ވޮލީގަ މިއަދު ފުދޭވަރަކަށް ފާސްޓް ގޭމެއް އަޅުގަނޑުމެންނަށް ފެންނަނީ. އެހެންނަމަވެސް އަބުޅޯ، ވަރަށް ބޮޑަށް އެބަ ފެނޭ ސަން އައިލެންޑް ޓީމުން ކޯޓް ތެރެއަށް ފެނުޖެހޭ ބޯޅަތައް ފުދޭވަރަކަށް ގިނަވެގެން ދާތަން ކުޅުންތެރިންގެ އަމިއްލަ މިސް ގިނަވުމުގެ ސަބަބުން. ކޮމްބިނޭޝަން ދަށީބާ؟ އޭގަ ބޮޑަށް ހަމަ ހީވަނީ މި ތަން ބޮޑަށް އުނދަގުލީ ކަންނޭނގެ އެމީހުންނަށް. ދެން ވަރަށް ބޮޑަށް މެދުތެރެ ހުސްކޮށް މި ދައްކަނީ. ދެން ވެދާނެ ނަދީމްޕެ ޓީމު ރާވާފަ ހުރި ގޮތް ކަމަށް ވެސް. ބޮޑަށް ހީވަނީ އެއް ކުޅުންތެރިޔަކު ތަންކޮޅެއް ކުރިއަށް ޖެހިލަންވީހެން. މި މީހުން ވަރަށް ބޮޑަށް ވައްޓަމުން ގެންދަނީ ބޯޅަތައް. ވަރަށް ބާރު ޝޮޓެއް. އެހެންނަމަވެސް ނަގަން މަސައްކަތް ކުރި ސަން އައިލެންޑް ކުޅުންތެރިން. ނަމަވެސް ދެންމެ ނެގޭގޮތް ނުވި އެ ބޯޅަ. ޗާންސް ބޯޅައެއް މިފަހަރު ސަން އައިލެންޑަށް ދިނީ ހިލްޓަން ކުޅުންތެރިން. ފަލާހް ބްލޮކްއަށް ޖައްސާފަ ބޭރުކުރި. 20-13ގެ 7 ޕޮއިންޓުގެ ލީޑެއްގަ ހިލްޓަން މިއޮތީ. އަނެއްކޮޅުން ދެންމެ 8 ޕޮއިންޓަށް ލީޑް ފުޅާކޮށްދިނީ ނަމްބަރު 5 ހުސެން އަލީ، ޓީމްގެ ވައިސް ކެޕްޓަން އޭނައަކީ. އާންމުކޮށް ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގަ ފެންނަ ކުޅުންތެރިންނާ ހިލާފަށް، މީގެ ކުރިން ފެނުނު ކުޅުންތެރިންނާ ހިލާފަށް މިފަހަރުގެ މުބާރާތުގަ ފެންނަ ކުޅުންތެރިންގެ ފެންވަރު ކުރިއަށްވުރެ ބޮޑަށް ރަނގަޅު ކަމަށް ވޮލީގެ ވަރަށް ގިނަ ތަޖުރިބާކާރުން ފާހަގަކުރަނީ. މިފަހަރު ސަން އައިލެންޑް ކުޅުންތެރިން ބްލޮކް ޖައްސާފަ ބޯޅަ ބޭރުކުރީ އިބްރާހިމް އާދަމް. ޕޮއިންޓް ހޯދާދިނުމަށްފަހުގަ ސަން އައިލެންޑްގެ ސަރވިސް ވެސް ކުރަނީ އިބްރާހިމް އާދަމް. މިފަހަރު ވެސް މާ ރަނގަޅަށް ކުރިއަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި. މަޑުމަޑުން ސަން އައިލެންޑް ރަނގަޅު ކުރަމުން އަންނަތަން މިހާރު ފެންނަމުން މިދަނީ. 6 ޕޮއިންޓަށް އެމީހުންގެ ލީޑު ނުވަތަ އެމީހުންގެ ސްކޯ މިވަނީ ތަފާތު ކުޑަކޮށްފަ. ޗާންސް ބޯޅަ މިފަހަރު ނެޓުމަތިން ބޯޅަ އެއްލާލީ. ސަން އައިލެންޑް ކުޅުންތެރިން މިވަގުތުކޮޅުގެ ތެރޭގަ މި ސެޓު ނިމެން ދާތީވެ ކޮބައިބާ އަބުޅޯ އެންމެ ބޮޑަށް އެމީހުން މިހާރު އިސްކަން ދޭންޖެހޭ ކަންތައްތަކަކީ؟ ސަން އައިލެންޑް ޓީމް ބާ؟ ސަން އައިލެންޑް މިހާރު ބޮޑަށް މިސް މަދުކުރަންވީ. އެކަމަކުވެސް މިއޮތީ ދެން ވަރަށް ބޮޑަށް ވިސްނައިގެން ކުޅެފިއްޔާ މީތި ގެނެވޭނީ. އެހެންނޫނީ ބޮޑަށް ހީވަނީ އަނެއްކޮޅަށް ދާނީހެން. ވަރަށް ބޮޑަށް މިސް މަދުކޮށްގެން ވަރަށް ވިސްނައިގެން ކުޅެން ޖެހޭނީ. ވީހާވެސް މިސް މަދުކުރެވޭތޯ ބަލަންވީ. މިއަދުގެ މެޗް ބެލުމަށްޓަކާ ސަން އައިލެންޑުން ހިލްޓަންއަށް ވަރަށް ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން އައިސް ވާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ހަމައެއާއެކީގަ ހިލްޓަންގެ ވަރަށް ގިނަ ސަޕޯޓަރުން ވެސް ޓީމަށް ތަރުހީބު ދިނުމުގަ ވަރަށް ފުރިހަމަ ދައުރެއް އެބަ އަދާކުރޭ. ހިލްޓަންގެ ސާވިސް ޓީމްގެ ވައިސް ކެޕްޓަން ހުސެން އަލީ ކުރަނީ. އެހެންނަމަވެސް ރޮޓޭޝަންގެ މައްސަލަތަކެއް އުޅޭތީވެ، ސަން އައިލެންޑް ޓީމްގެ ރޮޓޭޝަންގެ މައްސަލަތަކެއް އުޅޭތީވެ، ޝަނޫން ކޮންމެސް ވަރަކަށް އެކަން ހަމަޖެއްސީ. ރިސީވް ދެންމެވެސް ރަނގަޅު ނުވެގެން ދިޔައީ. އެހެންނަމަވެސް ސަން އައިލެންޑަށް ޕޮއިންޓް ލިބުނީ. އިބްރާހިމް ފަލާހު ނެގި ބޯޅަ މިފަހަރުވެސް ހުސެން އަލީ ރަނގަޅަށް ރިސީވް ކުރީ. ދެންމެވެސް ވިސްނައިގެނެއް ނޫން ސަން އައިލެންޑް ކުޅުންތެރިން ތިބީ. ހަމަގައިމުވެސް ދެންމެ އެ ބޯޅަ ބްލޮކްގެ އަރިމަތިން ނުވަތަ ބްލޮކް ކަޓުވާފަ ޖަހާނެ ކަމަށް ވިސްނާ އޮތް ނަމަ އެ ބޯޅަ ނެގޭނެ. އަބުޅޯ ކިހިނެއްބާ؟ އެހެން ބޮޑަށް އެ ބޯޅަ ވިސްނި ނަމަ ނެގުނީސް. ދެން ބޮޑަށް މީގަ މިހާރު ކުއިކް ޕާސް ތަންކޮޅެއް ގިނަކޮށްލަންވީހެން ހީވަނީ. އޭރު ރަނގަޅުވާނެހެން ހީވަނީ. އަބުޅޯ، ދެ ޓީމު ކުރެ ޓީމަކުން ކިލް އެޓޭކް ކުރަން މަސައްކަތް ކުރާތަނެއް ނުފެނޭ. ހާއްސަކޮށް މި ސެޓުގެ އެންމެ ފަހު ވަގުތުކޮޅާ ހަމަޔަށް ދިޔައިރުގަ ބޮޑަށް ދެ ޓީމުގެ ރޭވުންތެރިކަން އެގޮތަށް ނެތީމަ ބާ އެހެން އެކަން ނުވަނީ؟ ބޮޑަށް ހަމަ ކުރިން ބުނިހެން މި ރިސޯޓް މުބާރާތުގަ މި ބާވަތަކީ އެހާ ބޮޑަށް ކޯޓް ތެރޭ މީހުންނަށް ޖެހޭ ގޮތަކަށް އެހާ ބޮޑަށް ތަންކޮޅެއް މަރަން ހީވަނީ. ފެންވަރު އަނެކަތި ވަނީހެން. ދެން އެހެން ނޫނީ ހަމަ މީހުން އެތެރެއަށް ނުޖަހަނީކީ ނޫން. ހަމަ ގައިމުވެސް ބޮޑަށް ޓަޗަށް މި ވަނީ. މިފަހަރުވެސް ހިލްޓަން ޓީމުން ނަމްބަރ 7 އިބްރާހިމް މުހައްމަދު ޒުބައިރު ހޯދަދިން ޕޮއިންޓާއެކީގަ ސެޓު ނިންމަން މިހާރު އެމީހުން ބޭނުންވަނީ އެންމެ ޕޮއިންޓެއް. މީ ވަރަށް މުހިއްމު ވަގުތުކޮޅެއް. މިވަގުތު ސްކޯ މިއޮތީ ސަން އައިލެންޑް 18، ހިލްޓަން 24. ސެޓު ނިންމަން ހިލްޓަން ބޭނުންވަނީ މިހާރު އެންމެ ޕޮއިންޓެއް. ވަރަށް ވިސްނާގެން، ވަރަށް ވިސްނުންތޫނުކަމާއެކީގަ ކުޅެގެން ނޫނީ ސަން އައިލެންޑަށް މި ސެޓު ގެންނަން ދެން ވަރަށް އުނދަގޫވާނެ. މިފަހަރު ބްލޮކް މަތިން ވައްޓާލަން ފަލާ މަސައްކަތް ކުރި. އަނެއްކޮޅުން ސަން އައިލެންޑުން ޖެހި ބޯޅަ ބޭރަށް ދިޔުމާ ގުޅިގެން ފުރަތަމަ ސެޓް 25-19އިން. ދެންމެ ޓަޗް އައުޓެއް ވި. 24-19އިން އަނެއްކާވެސް މީގަ ދެ ޓީމުވެސް ހީވަނީ ބޮޑަށް ވިސްނަންވީ ކަންނޭނގެ މި ޓަޗް އައުޓް ބޯޅައަށް. އޭރުން އަދި ތަންކޮޅެއް ކާމިޔާބު ވާނެ ހީވަނީ. ތެރެއަށް އަންނަ އެ ވަރަށް ގިނަ ބޮޑަށް ވިސްނާގެން ކުޅުންތެރިން ކުޅެފިއްޔާ ހީވަނީ މިއަށްވުރެ ރަނގަޅުވާނެ. ސަން އައިލެންޑް ކުޅުންތެރިން ވަރަށް ވިސްނާގެން ތިބި. ޒުބޭރު މިފަހަރު މަޑުމަޑުން ހުސްތަނަށް ވައްޓާލަން އޭނަ މަސައްކަތް ކުރީ. ފުދޭވަރަކަށް ދިގު ރެލީއެއް އަނެއްކާވެސް ކުރިއަށް މިދަނީ. މީ ވަރަށް މުހިއްމު ބޯޅައެއް. ދެ ޓީމުން ވެސް ވަރަށް ވިސްނާގެން މި ކުޅެނީ. މިފަހަރު ވެސް ޓަޗް އައުޓް ކޮށްފަ ސަން އައިލެންޑް ކުޅުންތެރިން ކާމިޔާބު ހޯދީ. 24-20ން ސްކޯ ބަދަލުވުމާ ގުޅިގެން ސިމްބެ ޓައިމް އައުޓް މި ނެގީ. އަބުޅޯ، ކޮބައިބާ ސަން އައިލެންޑުން ރަނގަޅުކުރި ކަންތައްތަކަކީ މި ވޭތުވެދިޔަ ވަގުތުކޮޅުގެ ތެރޭގަ؟ ފުދޭވަރަކަށް ރަނގަޅަށް އެމީހުން ކޮމްބިނޭޝަނާ އެކީގަ މަސައްކަތް ކުރިތަން ފެނިގެން ދިޔައީ. މިހާރު އެމީހުންގެ އަމިއްލަ މިސް ވަރަށް ބޮޑަށް މަދުކޮށްފި. އެހެންވީމަ އެގޮތަށް ރަނގަޅުވަނީ. މީގަ ވޮލީގަ ވަރަށް މުހިއްމުވާނެ އަމިއްލަ ބައި މިސް މަދުކުރުން. އޭރުން ސްކޯ މައްޗަށް ދާނެ. އެގޮތުން މިހާރު ސަން އައިލެންޑް ޓީމް ވަރަށް މިސް މަދުކޮށްގެން މި ކުޅެނީ. ހިލްޓަން ކުޑަކޮށް މިސް އެބަ ގިނަވޭ މިހާރު. މެޗު ނިންމަން ލިބުނު ގަޑީގަ އެމީހުން މާ ގިނަ ބޯޅަތައް އުކީމަހެން ހީވަނީ މި ބޯޅަ ޖެހިނަމަ ރަނގަޅުވާނެ ކަމަށް ލަފާކުރެވެނީ. ބޮޑަށް ދެ ޓީމު ވެސް މަސައްކަތް ކުރަމުން ދިޔައީ ސެޓް ފެށިގެން އައި ވަގުތުކޮޅުގެ ތެރޭގަ އެމީހުންގެ ކޯޓުގަ ބޯޅަ ނުބާއްވާ އިދިކޮޅު ޓީމާ ހަވާލުކުރަން. އެހެންނަމަވެސް މިފަހަރު ސަން އައިލެންޑުން ކުރި ސަރވިސް ބޭރަށް ދިއުމާއެކީގަ 25-20ން ފުރަތަމަ ސެޓް ހިލްޓަން މި ކާމިޔާބު ކުރީ. ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގަ މިއަދު މި ކުޅެވެނީ ހިލްޓަންއާ ސަން އައިލެންޑް ބައްދަލުކުރާ މެޗް. މީ ޒޯން 4ގެ ފައިނަލް މެޗެކޭ އަޅުގަނޑު ދަންނަވާ ހިތް އޮތީ. އެއީ މިއަދުގެ މެޗުން ހިލްޓަން މޮޅުވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު މި ޒޯނުގެ ޗެމްޕިއަންކަން އެމީހުންނަށް ލިބޭނެތީވެ. އެއީ ސަން އައިލެންޑުގަ މި ދެ ޓީމު މީގެ ހަފްތާއެއްހާ ދުވަސް ކުރިން ބައްދަލުކުރި މެޗް ހިލްޓަން ކާމިޔާބު ކޮށްފަވާތީވެ. އެ މެޗް ހިލްޓަން ކާމިޔާބު ކުރީ 3 ސެޓު 2 ސެޓުން. މިފަހަރުގެ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތް ކުރިއަށް މިދަނީ މީގެ ކުރީ އަހަރުތަކާ ތަންކޮޅެއް ތަފާތުކޮށް، 3 އަހަރުގެ މެދުކެނޑުމަކަށް ފަހުގަ އަލުން ރިސޯޓް ވޮލީބޯޅަ މުބާރާތް ފަށާގެން އިރުގަ ދެ ފަންތިއަކަށް ބަހާލައިގެން މިފަހަރުގެ މުބާރާތް ކުރިއަށް މިގެންދަނީ. އެއީ ރިސޯޓް އޯޕަން ވޮލީބޯޅަ މުބާރާތަކާ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތެއްގެ ގޮތުގަ. އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގަ މި ވާދަކުރަނީ އެވެސް ރިސޯޓްތަކުން. އެހެންނަމަވެސް މި މުބާރާތުގަ ރިސޯޓްތަކަށް މި ކުޅެވެނީ ރިސޯޓްތަކުގެ މުވައްޒަފުންނަށް. މުވައްޒަފުން ނޫން ބަޔަކަށް މި މުބާރާތުގަ ވާދައެއް ނުކުރެވޭ އެ ޓީމެއްގަ. އެހެންނަމަވެސް އޯޕަން ވޮލީބޯޅަ މުބާރާތުގަ ކޮންމެ ދިމާލަކުން ވެސް ކުޅުންތެރިން ހޯދައިގެން ކުޅެވިދާނެ. އެހެންކަމުން ކުރިއަށް އޮތީ އަގުބޮޑުކޮށް ކުޅުންތެރިން ހޯދައިގެން ފަށާ މުބާރާތް ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. އެއީ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ދެވަނަ ފަންތީގެ މުބާރާތް. އަނެއްކޮޅުން މި ދުވަސްވަރަކީ މީ ވޮލީގެ އެންމެ ބާރު ބޮޑު ދުވަސްވަރުކަން ވެސް ފާހަގަކުރަން ޖެހޭ. މިރޭ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ކޮލިފައިންގެ ދެވަނަ ޑިވިޝަންގެ ކުޅުން ފަށާނެ. ރާއްޖޭގެ ވޮލީއަށް ބަލާއިރުގަ ބޮޑަށް މި ފާހަގަކުރެވެނީ މި ފަހަކަށް އައިސް ވޮލީއަށް އެންމެ ބޮޑު ކުރިއެރުންތަކެއް ގެނެސްދިން އެއް މުބާރާތެއް ގޮތުގަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތް. އެއީ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުން ފާހަގަކުރެވުނު ވަރަށް ގިނަ ކުޅުންތެރިންތަކެއް ރާއްޖޭގެ އެންމެ މަތީ ލެވެލްގަ މިހާރު ވާދަކުރަމުން އެބަދޭ. އޭގެ ތެރެއިން މިހާރު ރާއްޖޭގެ ގައުމީ ވޮލީ ކެޕްޓަން އަޙްމަދު އަލީ ކޮނިކާއަކީ ވެސް މީ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުން ފާހަގަކުރެވުނު ކުޅުންތެރިއެއް. މިހެން ނަން ދަންނަވާ ކަމަށް ވަނީ ވިއްޔާމު ވަރަށް ގިނަ އަދަދެއްގެ ކުޅުންތެރިންގެ ނަންތައް ދަންނަވާލެވިދާނެ. އެހެންނަމަވެސް ވަކިވަކި ކުޅުންތެރިންގެ ނަންތައް ފާހަގަކުރަން މިވަގުތު އަޅުގަނޑު ބޭނުމެއް ނޫން. ރިސޯޓް ވޮލީބޯޅަ މުބާރާތަކީ މީ މީގެ އަހަރުތަކެއް ކުރިން ފެށި މުބާރާތެއް. މި މުބާރާތުގެ ފޯރި އެންމެ ގަދަވެގެން ދިޔަ ދުވަސްކޮޅުގެ ތެރޭގަ މުބާރާތް ހުއްޓާލަން ޖެހުނީ ރާއްޖެއަށް ކުރިމަތިވި ހިތާމަވެރި ހާދިސާއަކާ ގުޅިގެން. ރިސޯޓް ވޮލީބޯޅަ މުބާރާތް މިހިސާބަށް އައިއިރުގަ މިފަހަރު މި ބޭއްވެނީ މީ އަށްވަނަ މުބާރާތް. އަށް މުބާރާތް ބޭއްވިއިރުގަ ޖެހިޖެހިގެން ތިން ފަހަރު ތަށި ހޯދައިގެން މުބާރާތުގެ ތަށި މިލްކުކޮށްފަވާ ހަމައެކަނި ޓީމުގެ ޝަރަފް އޮތީ ރީތިރަށް ރިސޯޓަށް. ރީތިރަށް ރިސޯޓަށް ތަށި މިލްކުކޮށްދިން ކޯޗް އަޙްމަދު އާސިމް ސިމްބެ މިވަގުތު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މިއަދު އެއްކޮޅުން ބައްދަލުކުރަމުންމިދާ ހިލްޓަން ޓީމުގެ ކޯޗެއްގެ ގޮތުގަ. ރީތިރަށް ރިސޯޓަށް ތަށި މިލްކުކޮށްދިނުމަށް ފަހުގަ ހިލްޓަނާ އޭނަ މި ހަވާލުވީ. މިފަހަރުގެ ވޮލީބޯޅަ މުބާރާތުގަ، ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގަ ހަ ޒޯނަކުން 16 ޓީމެއް ބައިވެރިވެފަވޭ. އެންމެ މަދުން ޓީމްތައް ބައިވެރިވި ޒޯނަކީ ވެސް މި ޒޯނު. އެއީ އަލިފް ދާލް އަތޮޅުގެ، އަލިފް އަލިފް އަދި އަލިފް ދާލް އަތޮޅުގެ ރިސޯޓްތައް ހިމެނޭ ޒޯން 4. މި ޒޯނުގެ މި ދެ ޓީމް ބައިވެރިވެފަވާތީވެ ޕްލޭއޮފްގެ ދެ މެޗް މި ކުޅެނީ. އެހެންކަމުން މި ދެ މެޗުން ކާމިޔާބު ހޯދާ ބަޔަކަށް މުބާރާތުގެ ޗެމްޕިއަންކަން ލިބޭނީ. އެހެންނަމަވެސް ކުރިން ފާހަގަކުރިހެން މިއަދުގެ މެޗް ސަން އައިލެންޑް ކާމިޔާބު ކޮށްފިކަމަށް ވަނީ ނަމަ، މުބާރާތުގެ ފައިނަލް މެޗް ނުވަތަ ޗެމްޕިއަން ޓީމް ކަނޑައެޅުމަށްޓަކާ މި މަހުގެ 8 ވަނަ ދުވަހު ސަން އައިލެންޑުގަ އަނެއްކާވެސް މި ދެ ޓީމު ބައްދަލުކުރަން ޖެހޭނެ. މެޗުގެ ފުރަތަމަ ސެޓް 25-20ން. ފުރަތަމަ ސެޓް 25-20ން ހިލްޓަން ކާމިޔާބު ކުރީ. އެހެންކަމުން ދެވަނަ ސެޓަށް މި ދެ ޓީމު ވެސް ކުރިއަށްވުރެ ފުރިހަމަޔަށް ތައްޔާރުވެގެން ނުކުތް ކަމުގަ ބޮޑަށް ގަބޫލު ކުރެވެނީ. އެހެންނަމަވެސް ހަމަ ކުރިން ވެސް ފާހަގަކުރިހެން، ކުރީ ސެޓުގައި ވެސް ފާހަގަކުރެވުނުހެން، ސަން އައިލެންޑް ޓީމުން ބޮޑަށް މި ފާހަގަކުރެވެނީ އެމީހުންގެ އަމިއްލަ މިސް ގިނަކޮށް. އެހެންނަމަވެސް ސެޓް މިހާރު މިއޮތީ 1-1ގަ ސްކޯ މިއޮތީ. އަޅުގަނޑުމެން ކުރިން ވާހަކަ ދައްކައިފިން މިއަދުގެ މެޗް ކުޅެވެމުން މިދާ ޕިޗާ ބެހޭ ގޮތުން. ހިލްޓަން ރިސޯޓުގަ މިއަދުގެ މެޗް ކުޅެވެމުން މިދާ ޕިޗަކީ މިއީ އައުޓްޑޯ ވޮލީއަށް ހާއްސަކޮށް ތައްޔާރުކޮށްފައިވާ ޕިޗެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަވަނީ. އެހެންނަމަވެސް މި ޕިޗާ ވިދިގެން އިންވެގެން ހަމަ އެބައޮތް ފުޓްސަލް ކުޅެން ތައްޔާރުކޮށްފައިވާ ޕިޗެއް ވެސް. އެހެންކަމުން މި ދެ ޕިޗުގެ ތަފާތު އެންމެ ފުރަތަމަ ދެނެގަނެވޭ ގޮތް ކޮންމެސް ވަރެއްގެ ތާށިކަމެއް އުޅުނު. އެހެންކަމުން އެކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު ސާފުކޮށް މިދިނީ. މިހާރު މެޗް ކުޅެވެމުން މިދަނީ އައުޓްޑޯ ވޮލީއަށް ހާއްސަކޮށްފައިވާ ޕިޗެއްގަ. މި ފެންވަރުގެ ވޮލީ ޕިޗެއް ރާއްޖޭގަ އެޅި ފުރަތަމަ ފަހަރު. ހަސަން ފައްޔާޒްގެ ސާވިސް މިފަހަރު ފަލާހު ޖެހޭތޯ މަސައްކަތް ކުރީ. ބޮޑަށް ބްލޮކްއަށް ޖައްސާފަ ބޭރުކުރަން ނުވަތަ ޓަޗް އައުޓް ކުރަން ދެ ޓީމު ވެސް ވިސްނާ އޮތްކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. އެއީ ގިނަ ޕޮއިންޓްތައް ޓީމްތަކަށް ލިބިގެން މިދަނީ ބްލޮކްއަށް ޖައްސާފަ ބޭރު ކުރާތީ ކަމަށް ގަބޫލު ކުރެވެނީ. މިފަހަރުވެސް ވަރަށް މައްޗަށް ފުންމައިގެން އަރާ ކުޅުންތެރިއެއް، ސަން އައިލެންޑްގެ ނަމްބަރު 5 ހަމްދޫން ފަހުމީ. އޭނަގެ ޖަމްޕް ހައިވެފަ، އޭނަގެ ބޯޅަތަކުގެ ފުދޭވަރަކަށް ސްޕީޑު ހުރެފަ، އަދި ބާރުވެސް މެ ބޯޅައިގެ ޖަހާލެއް. ދެންމެ ވަރަށް ފުރިހަމަ ބޯޅައެއް އޭނަ ކާމިޔާބު ކުރީ. އަނެއްކާވެސް ފަހުމީ. ދެންމެ ޓަޗް އައުޓް ވެފަ ދިޔައީ ވެސް. ހިލްޓަން ކުޅުންތެރިން ނެޓުގަ ޖެހުނު ކަމަށް ރެފްރީއަށް ކޮންމެސް ވަރަކަށް ސަން އައިލެންޑް ކުޅުންތެރިން އެޕީލް ކުރި. އެ ދަނޑިވަޅުގެ ބޭނުން ހިފާފަ، އެ ދަނޑިވަޅުގަ ކުޅުންތެރިން ހުއްޓިގެން ތިބި ވަގުތުގެ ބޭނުން ހިފައިގެން ހިލްޓަން ދެންމެ ޕޮއިންޓް ހޯދި. އެންމެ ފުރިހަމަޔަށް ތައްޔާރުވެފަ ނެތްކަން ފާހަގަކުރެވޭ ދެންމެ ބޯޅައިގަ ސަން އައިލެންޑް ކުޅުންތެރިން. ދެންމެ ކިލް އެޓޭކެއް ކުރަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް އެވަރު ވަރަށް ރަނގަޅަށް ދަނެގެން ހިލްޓަން ކުޅުންތެރިން މަސައްކަތް ކުރި. ޝާހިދުގެ ސާވިސްގެ ރިސީވް ފުދޭވަރަކަށް ރަނގަޅަށް ފެނިގެން ދިޔައީ. މިފަހަރުވެސް ބްލޮކްއަށް ޖައްސާފަ ބޯޅަ ބޭރުކުރި. ސަން އައިލެންޑް ޕޮއިންޓް ހޯދި. އަލީ އިބްރާހިމްގެ ސާވިސް ރިސީވް އެހާ ރަނގަޅެއް ނޫން މިފަހަރުވެސް. ދެ ޓީމުގެ ކުޅުންތެރިން ވެސް މާ ގިނަ ގޮތްތަކެއް ބޯޅައަށް ހަދާކަށް ނުވަތަ ޓެކްނިކްސްގެ ގޮތުން މާ ގިނަ ކަންތައްތަކެއް ދައްކާކަށް މަސައްކަތެއް ނުކުރޭ. ބޯޅަ ލިބުމާއެކީގަ ރިސީވް ކޮށްފަ ދެން އެ ބޯޅަ އިދިކޮޅު ޓީމަށް ހަވާލުކުރަން މަސައްކަތް މި ކުރަނީ. ބޮޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ދެ ޓީމަށް ވެސް ޕްރެޝަރ އޮތުމާ ގުޅިގެން ކުޅުންތެރިންގެ ވިސްނުން އެގޮތަށް ބައްޓަން ކުރަން ނުވަތަ ބައްޓަން ކޮށްފަ މި ވަނީ. މި ސެޓް ފުދޭވަރަކަށް ހަމަހަމަކޮށް އަދި ކުރިއަށް މިދަނީ. 6-5ކުން ހިލްޓަން ލީޑު ކުރަމުން މިދަނީ. މިފަހަރު ބްލޮކް މަތިން ޖަހަން ހަދައިގެން މާ މަތިން ފޮނުވާލެވުނީ. ސެޓިން އެހާ ރަނގަޅެއް ނޫނޭ އަޅުގަނޑު ދަންނަވާނީ ދެންމެ ބޯޅައިގަ. ސެޓިން ރަނގަޅުވި ނަމަ ދެންމެ ކުޅުންތެރިޔާއަށް އެ ބޯޅަ ޖަހަން ފުދޭވަރަކަށް ފަސޭހަވާނެ ޕޮޒިޝަނެއްގަ އޭނަ ހުރީ. މިފަހަރުވެސް ވަރަށް ބަލާލާފަ އިބްރާހިމް ފަލާހް ކޯޓު ތެރޭގެ ބޯޅަ ފެނު ޖައްސާލީ. އިބްރާހިމް ފަލާހް ދެންމެ ބެކް ކޯޓުގަ ހުރެފަ އެޓޭކް ކުރީ. އޭނަގެ ބެކް ކޯޓް އެޓޭކް ވެސް ފުދޭވަރަކަށް ރަނގަޅު މި ފެންނަނީ އަދި މިއަދު މެޗުގަ. މިފަހަރުވެސް ހިލްޓަން ކުޅުންތެރިން ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. 7-7ކުން ދެ ޓީމް އެއްވަރުވީ އަނެއްކާވެސް. ފުދޭވަރަކަށް ފޯރިގަދަ ސެޓެއް ގޮތުގަ މި ސެޓު ދާނެ ކަމަށް ގަބޫލު ކުރެވެނީ. އެންމެސް އުޑުމަތި މި ފެންނަނީ ފުދޭވަރަކަށް ބަނަކޮށް އަޅުގަނޑުމެންނަށް. އެއީ ފަހަރެއްގަ ކުޅުންތެރިންގެ ކުޅުމަށް ހުރަސް އެޅިދާނެ ކަމެއް. އެންމެސް ދެ ޓީމް ކުޅުންތެރިން އެކަމަށް ނުވިސްނާ، ގޭމްގެ ރޫހަށް ވިސްނާގެން ކުޅެފިކަމަށް ވަނީ ވިއްޔާމު އަޅުގަނޑު ހިތުން އެ މައްސަލައެއް ނުނުކުންނާނެ. މިއަދަކީ ފުދޭވަރަކަށް ވިއްސާރަ ދުވަހެއް. ވޮލީގަ އެންމެ މުހިއްމު ކަމަކީ އަމިއްލަ މިސް ގިނަ ނުކުރުން. ދެންމެ ހިލްޓަން ކުޅުންތެރިން އަތުން ސަރވިސް މިސްވި. ސަރވިސްއެއް މިސްވުމަކީ އެއީ އެ ޓީމެއްގެ ކޮމްބިނޭޝަނަށް ނުވަތަ އެ ޓީމެއްގެ ޓީމް ވަންތަކަމާ ކުޅުންތެރިންގެ ވިސްނުމާ އިތުބާރަށް ފުދޭވަރެއްގެ ބޮޑެތި ބަދަލުތަކެއް އަންނާނެ ކަމެއް. އެއީ އެންމެ ބޭސިކް ކަންތައް. މިފަހަރުވެސް ރިސީވް އެހާ ރަނގަޅެއް ނޫން. އެންމެސް މުޅިއަކުން ގޯހެކޭ ވެސް ދެންނެވޭކަށް ނެތް. ހިލްޓަން ކުޅުންތެރިން ދެންމެ ބްލޮކް މަތިން ވައްޓާލި ބޯޅަ ބޭރަށް ދިޔައީ. ފުރަތަމަ ފަހަރަށް މި ސެޓުގަ އަދި މުޅި މެޗުގަ ވެސް ސަން އައިލެންޑް ލީޑް މި ހޯދީ 9-8ކުން. ސެޓިން ދެންމެ ސިޔާ ރަނގަޅު ނުވެގެން ދިޔައީ. އެހެންނަމަވެސް ޑިފެންސް ކުރުމުގަ ސަން އައިލެންޑް ކުޅުންތެރިންނަށް ވެސް ދެންމެ ކާމިޔާބެއް ނުހޯދުނު. ސަން އައިލެންޑަށް ބަލާއިރުގަ ސަން އައިލެންޑް ޓީމު މެޗް ފެށިއިރާ މިހާރާ ބަލާއިރުގަ ޓީމުގެ ކުޅުން ވަރަށް ބޮޑުތަން ރަނގަޅުކޮށްފަވާތަން މި ފެންނަނީ. އެންމެ އެމީހުންގެ މިހާރުގެ އެންމެ ބޮޑު މައްސަލައެއް ގޮތުގަ މި ފާހަގަކުރެވެނީ ރިސީވް ރަނގަޅު ނޫން. ސަން އައިލެންޑުގަ ތިބި ކުޅުންތެރިންނާ ބަލާއިރުގަ ހިލްޓަންގެ ކުރީ ޓޭޕުގަ ތިބި ކުޅުންތެރިންގެ ހަމަލާތައް ފުދޭވަރަކަށް ނުރައްކާތެރިކޮށް މި ފާހަގަކުރެވެނީ. އެ ބޯޅަތައް ނަގަން ސަން އައިލެންޑަށް ފުދޭވަރަކަށް އުނދަގޫވެސްމެ. އެކަމަކު މިފަހަރު ކެޕްޓަން އަޙްމަދު އަބްދުﷲ ބްލޮކް ޖައްސާފަ ބޯޅަ ބޭރުކުރީ. ސެޓިން ރަނގަޅު ނުވެގެން އެޓޭކަރުންނަށް މާ ރަނގަޅަށް އެޓޭކް ކުރެވޭތަނެއް ނުފެނޭ. އެހެންނަމަވެސް ދެންމެ ވަރަށް ރީތި ބޯޅައެއް، ވަރަށް އެކިއުރޭޓް ބޯޅައެއް ސަން އައިލެންޑް ޓީމުން ނަމްބަރު 6އަށް އަލީ އިބްރާހިމް ފޮނުވާލީ. ވަރަށް ބަލާލާފަ ދެންމެ އޭނާ ކޯޓު ތެރޭގެ ބޯޅަ ފެނު ޖައްސާލީ. ހުސްތަނަށް ބަލާފަ އެތަނަށް ހަމަ ބޯޅަ ފޮނުވާލީ ވެސް. މިފަހަރު ވެސް ރިސީވް ރަނގަޅު ނުވެގެން ދިޔައީ. ރިސީވް ވަރަށް ދަށްކޮށް މި ފެންނަނީ ހިލްޓަން ޓީމުގަ. އެންމެސް ފުރަތަމަ ހާފްގަ މީހުންގެ ރިސީވްތައް ވަރަށް ރަނގަޅު. ދެންމެ ބޯޅަ ކުޅުންތެރިއެއްގެ އަތުގަ ޖެހިފަ ބޭރަށް ދިޔަ ކަމަށް ސަން އައިލެންޑުން ޝަކުވާ ވެސް ކުރި. ޓަޗް އައުޓް ވި ކަމަށް ސަން އައިލެންޑުގެ ކޯޗް މުހައްމަދު ނަދީމް ވެސް ރެފްރީއަށް އިޝާރާތް ކުރި. އެހެންނަމަވެސް ހިލްޓަނުން ސާވިސް ކުރި. ދެ ޓީމުގެ ފަރާތުން ފުދޭވަރެއްގެ އަވަސް ބޯޅަތަކެއް ކުރިއަށް ފޮނުވާލާތަން މިހާރު ފެންނަމުން މިދަނީ. 12-11އިން ސަން އައިލެންޑް މި ސެޓް އަދިވެސް ލީޑް ކުރަމުން މިދަނީ. މިފަހަރުވެސް ބްލޮކް ޖައްސާފަ ބޯޅަ ވައްޓާލަން ހިލްޓަން ކުޅުންތެރިން މަސައްކަތް ކުރި. އެހެންނަމަވެސް ސަން އައިލެންޑުން ވަރަށް ރަނގަޅަށް ވަރަށް ވިސްނައިގެން ތިބި ތިން ކުޅުންތެރިން ބްލޮކަށް އަރާފަ އެ ބޯޅަ ނާކާމިޔާބު ކުރީ. އެމީހުންގެ ބްލޮކްތައް ފުދޭވަރަކަށް ވަރުގަދަކޮށް މިހާރު މި ފެންނަނީ. ހާއްސަކޮށް ހިލްޓަންއަށް ފުރަތަމަ ސެޓާ ހިލާފަށް މި ހާފުގަ ބްލޮކުން ކާމިޔާބު ހޯދޭ ތަނެއް ނުފެނޭ. އޭގެ ބަދަލުގަ ސަން އައިލެންޑްގެ ބްލޮކް ފުދޭވަރަކަށް ވަރުގަދަކޮށް މި ފެންނަނީ. މިފަހަރުވެސް ބްލޮކުން ބޭރަށް ޖެހި ބޯޅަ ވަރަށް ރަނގަޅަށް ޑިފެންސް ކުރި. ދެ ޓީމްގެ ކޯޗުން ކޮންމެސް ވަރަކަށް ޕްރެޝަރަށް ދާތަން މިހާރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ހާއްސަކޮށް މި ސެޓް ފޯރިގަދަވެގެން ދާ ވަރުން ދަނޑު ބޭރުގެ ފޯރި ގަދަ ވަނީ ކަމަށް ބެލެވެނީ. 3 ޕޮއިންޓުގެ ލީޑެއްގަ މިހާރު ސަން އައިލެންޑް މިއޮތީ. އެއީ 15-12ގެ ސްކޯ އޮތުމާ ގުޅިގެން. މިފަހަރުވެސް ބްލޮކް ޖައްސާފަ ބޭރުކުރަން މަސައްކަތް ކުރި. ފަލާ، ފަލާ ވަރަށް ޕަވަފުލް ޝޮޓެއް. އެހެންނަމަވެސް ވަރަށް ރަނގަޅަށް ހިލްޓަން ކުޅުންތެރިން އެ ބޯޅަ ޑިފެންސް ކުރީވެސް. ސަން އައިލެންޑްގެ އަމިއްލަ މިސް މިވަގުތުކޮޅުގެ ތެރޭގަ ފެންނަނީ ވަރަށް މަދުކޮށް. މިފަހަރު ހިލްޓަން ކުޅުންތެރިން ދޫކޮށްލީ އެ ބޯޅަ ބޭރަށް ދިޔުމާ ގުޅިގެން. ޑިފެންސް ނުކުރެވިގެން ދިޔަ ބޯޅައެއް ދެންމެ ހިލްޓަންއަށް ކާމިޔާބު ކުރެވުނީ. ބްލޮކް މަތިން މިފަހަރުވެސް ވަރަށް ބަލާލާފަ ކޯޓު ތެރޭގަ ފެނު ޖައްސާލި. އަޅުގަނޑު ދަންނަވާނީ ފެންނަމުން މިދާ ކުޅުމަށް ބަލާއިރުގަ މި ދެ ޓީމްގެ ކުޅުންތެރިންގެ ކިބައިގަ ވޮލީގެ ވައްޓަފާޅި ކިތަންމެހާވެސް ރަނގަޅަށް އެބަހުއްޓޭ. ފުދޭވަރަކަށް ހުނަރުވެރި ކުޅުންތެރިންތަކެއް އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. އަދި ފުދޭވަރަކަށް ސްޕީޑު ގޭމެއް މިއަދު ފެންނަމުން މިދަނީ. އާންމުކޮށް ސްޕީޑު ގޭމެއް ފެނުމަކީ އެއީ ވަރަށް ނާދިރު ކަމެއް ވޮލީގަ. މަދު ފަހަރެއްގަ މެނުވީ. އެހެންނަމަވެސް މިއަދު ހަމަ އެއްވާނެއްގަ ދެ ޓީމް ކުޅުންތެރިން ވެސް މަސައްކަތް ކުރަމުންދާތަން މި ފެންނަނީ. މިފަހަރު ބްލޮކް މަތިން ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. އެހެންނަމަވެސް ރެފްރީ ޓަޗް އައުޓް ކަމަށް ނިންމެވި. ރެފްރީ ނިންމެވި ޓަޗް އައުޓް ކަމަށް. 17-14ގަ އަނެއްކާވެސް ސްކޯ މިއޮތީ. 3 ޕޮއިންޓްގެ ލީޑު ސަން އައިލެންޑް ޓީމުން ވަރަށް ރަނގަޅަށް ހިފަހައްޓަމުން މިދަނީ. އަބްދުލް އަލީގެ ވަރަށް ބާރު ޝޮޓެއް ދެންމެ. ދެ ބްލޮކް ދޭތެރެއިން ބޮޑަށް ބްލޮކް ތެރެއަށް އޭނަ އެ ބޯޅަ ޖެހީ. އެއްކުޅުންތެރިޔަކު ލައްވާ ޖެހިޖެހިގެން ތިން ހަތަރު ފަހަރަށް މަސައްކަތް ކުރާއިރުގަ ވެސް އެ ބޯޅަ ނާކާމިޔާބު ކުރުމުގެ ދަތިކަން ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެންނަމުން އެބަދޭ. މިފަހަރުވެސް ބްލޮކް ޖައްސާފަ ބޭރުކުރަން ޖެހި. އެހެންނަމަވެސް ބްލޮކް ޖެހިފަ ކޯޓު ތެރެއަށް އައި ބޯޅަ ވަރަށް ރަނގަޅަށް ސަން އައިލެންޑް ކުޅުންތެރިން ހޯދިވެސްމެ. ފުދޭވަރަކަށް އޯގަނައިޒްކޮށް، ހާއްސަކޮށް ސަން އައިލެންޑް މި ފެންނަނީ މި ސެޓުގަ. އެހެންނަމަވެސް ދޭތެރެ ދޭތެރެއިން ހިލްޓަން ކުޅުންތެރިންގެ ފަރާތުން ކޮމްބިނޭޝަން ގޭމް ނުފެނިގެން އެބަދޭ. ދެންމެ ސަން އައިލެންޑް ކުޅުންތެރިން ނެޓުގަ ޖެހުނު ކަމަށް ދެވަނަ ރެފްރީ ޝަނޫން ނިންމެވި. 18-17އިން މިވަގުތު ސަން އައިލެންޑް ލީޑް ކުރަމުންދަނީ. އެމީހުންގެ 3 ޕޮއިންޓުގެ ލީޑް ފުދޭވަރަކަށް ހަނިވެފަ މިހާރު މިއޮތީ. ޗާންސް ބޯޅައެއް ގޮތުގަ ދެންމެ ދޫކޮށްލީ ބޯޅަ. މިފަހަރުވެސް ވަރަށް ޕަވަފުލް ޝޮޓެއް. ހަމަ ބްލޮކް ނެތުމާ ގުޅިގެން އޭނަ ހަމަޖެހިލާފަ އެ ބޯޅަ ފޮނުވާލި. ބްލޮކް ދެންމެ އެހާ ފުރިހަމައެއް ނޫން. ދެ ބްލޮކް ފުދޭވަރަކަށް ގެޕް ދުރުކޮށް އެ ބޯޅައަށް އެރީ. ބްލޮކް މަތިން ވައްޓާލަން ދެންމެސް މަސައްކަތް ކުރި. ޖެހިޖެހިގެން 3 ޕޮއިންޓް ހޯދައިގެން 19-18އިން ހިލްޓަން އަނެއްކާވެސް ލީޑް މި ހޯދީ. ސަން އައިލެންޑް ޓީމަށް ދިމާވީ ކޮންކަހަލަ މައްސަލަތަކެއްތޯ؟ އެއީ ހަމަގައިމުވެސް އަޅުގަނޑަށް ދަންނަވަން ދަތި ސުވާލުތަކެއް. އެމީހުންނަށް ދިމާވި މައްސަލަތައް ފާހަގަކުރަން އަޅުގަނޑަށް ހަމަގައިމުވެސް ވަރަށް ދަތި. އެހެންނަމަވެސް ބޮޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ޓީމަށް ޕްރެޝަރ ހޭންޑްލް ނުކުރެވުން، ހާއްސަކޮށް ޑިފެންސް ކުރުމުގަ ޑިފެންސް ބޯޅަތައް ރަނގަޅަށް ރިސީވް ނުކުރެވުމުގެ މައްސަލަ ސަން އައިލެންޑަށް ދިމާވިކަމަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު. ސަން އައިލެންޑުން ފުދޭވަރަކަށް ވިސްނަން ޖެހޭނެ މި ދަނޑިވަޅުގަ. އަނެއްކާވެސް އެމީހުން އެއްވަރު މި ކުރީ ޓަޗް އައުޓް ކޮށްފަ. 19-19އިން ދެ ޓީމް އަނެއްކާވެސް އެއްވަރު މިވީ. މިފަހަރުވެސް ދެ ބްލޮކް އެ ބޯޅައަށް އަރާ ތިބި. ވަރަށް މަސައްކަތުން ހިލްޓަން ކުޅުންތެރިން ދެންމެ ބޯޅަ ކޯޓު ތެރެއަށް ގެނައީ. ސަން އައިލެންޑުގެ ޑިފެންސް ދެންމެ ފުދޭވަރަކަށް ރަނގަޅަށް ފެނިގެންދިޔަ. އަނެއްކޮޅުން ހިލްޓަން ބްލޮކަށް އެރި ދެ ކުޅުންތެރިންގެ އަތުގަ ޖައްސާފަ ބޯޅަ ބޭރުކުރި. 20-19އިން އަނެއްކާވެސް ސަން އައިލެންޑް ލީޑް މި ހޯދީ. މި ލީޑް ދެމެހެއްޓުން އެމީހުންނަށް އޮތް އެންމެ މުހިއްމު ކަމަކީ، ހާއްސަކޮށް މި ސެޓުގެ ކުރީކޮޅުގަ އެމީހުން މެއިންޓެއިން ކުރި ގޮތަށް ކުޅުން ދަމަހައްޓައިފި ކަމަށް ވަނީ ވިއްޔާމު، މި ސެޓް ހޯދުމަކީ އެހާ ފަސޭހަ ދަތި ކަމަކަށް ނުވާނެ. ކޯޓުގެ ހުރިހާ އޭރިއާއެއް ވެސް ވަރަށް ރަނގަޅަށް ކަވަރ ކޮށްގެން ސަން އައިލެންޑް ކުޅެމުންދާކަން ފާހަގަކޮށްލެވޭ. އެމީހުންގެ އެޓޭކް، ޑިފެންސް އަދި ޓީމް ކޮމްބިނޭޝަން މި ދަނޑިވަޅުގަ ފުދޭވަރަކަށް ރަނގަޅަށް މި ފެންނަނީ. ހާއްސަކޮށް ދެފަރާތުގެ ބޭރަށް ކުޅެމުންދާ ކުޅުންތެރިންގެ ހަމަލާތައް ފުދޭވަރަކަށް ވަރުގަދަކަން މި ފެންނަނީ. ސެޓިން ވެސް ފުދޭވަރަކަށް ރަނގަޅު. މިފަހަރު ހިލްޓަން ޓީމްގެ ރޮޓޭޝަން ފައުލެއް. ރޮޓޭޝަން ގޯސްވުމުގެ ސަބަބުން ސަން އައިލެންޑަށް ޕޮއިންޓް މި ލިބުނީ. 22-19 މިހާރު ސްކޯއަކީ. 3 ޕޮއިންޓުގެ ލީޑް އަނެއްކާވެސް ސަން އައިލެންޑަށް ލިބުނީ. މި ލީޑް ދަމަހައްޓައިފި ކަމަށް ވަނީ ވިއްޔާމު އެމީހުންނަށް ކާމިޔާބު ހޯދުމުގަ ދައްޗެއް ކުރިމައްޗެއް ނުވާނެ. މިވަގުތު ހިލްޓަން ކޮންމެ ގޮތެއްވިޔަސް މިއޮތީ ޕްރެޝަރުގަ. އަނެއްކޮޅުން ސަން އައިލެންޑަށް ފުދޭވަރެއްގެ ބޮޑު ހިތްހަމަޖެހުމެއް މީ. މިފަހަރުވެސް ކޮމްބިނޭޝަން ނެތީ އަޅުގަނޑު ދަންނަވާނީ. ޕްރެޝަރ ހޭންޑްލް ނުކުރެވިގެން ދެންމެ ބޯޅަ ގެއްލިގެން ދިޔައީ. އެއްކުޅުންތެރިޔަކު އަނެއް ކުޅުންތެރިއެއްގެ ދޭތެރޭގަ އޮންނަން ޖެހޭ ގުޅުން ނެތިގެން ދެންމެ ބޯޅަ ގެއްލިގެން ދިޔައީ. ނަތީޖާގޮތުން އަޙްމަދު އާސިމް ސިމްބެ ޓައިމް އައުޓް މިނެގީ. މުހިންމު ޓައިމް އައުޓެއް މީ. ކޮންމެހެން ނަގަން ޖެހޭ ޓައިމް އައުޓެކޭ އަޅުގަނޑު ދަންނަވާނީ. 23-19އަށް ސަން އައިލެންޑް ލީޑް ކުރުމަކީ މިވަގުތު އެމީހުންނަށް އޮތް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އަނެއްކޮޅުން ޓައިމް އައުޓަށް ފަހުގަ މިވަގުތު އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ އަނެއްކާވެސް ހިލްޓަންގެ ރޮޓޭޝަން ރަނގަޅު ކުރިތަން. ރެފްރީ، ދެވަނަ ރެފްރީއާ ކޯޗް ސިމްބެ ވެގެން. އެއީ މީގެ ކުރިން އެމީހުންނަށް ރޮޓޭޝަންގެ މައްސަލަ ކުރިމަތިވެފައިވުމާއެކީގަ ޖެހިޖެހިގެން އެއް މިސްޓޭކެއް ދެވަނަ ފަހަރަށް ތަކުރާރު ނުކުރުމުގެ އަޒުމުގަ ދެންމެ ހެން އަދި އެނަމެސް އެފަހަރު ނެޓް މައްޗަށް ދިޔަ ބޯޅަ ވަރަށް ހަމަޖެހިލާފަ ހިލްޓަން ކުޅުންތެރިން ކާމިޔާބު ކުރީ. ރިސީވް ފުދޭވަރަކަށް ރަނގަޅަށް މިފަހަރުވެސް ފެނިގެން ދިޔައީ. ފަލާ ނަގާދިން ބޯޅަ މިފަހަރު ހޯދައިގަތުމުގެ ތެރޭގަ ދެވަނަ ފަހަރަށް ބޯޅައިގަ އެއްކުޅުންތެރިޔަކު ޖެއްސި. އެހެންވުމުގެ ސަބަބުން އަނެއްކާވެސް ހިލްޓަންއަށް ޕޮއިންޓް މިލިބުނީ. ކޯޗް ނަދީމް މިހިސާބުން ޓައިމް އައުޓް މިނެގީ. އެއީ މި ލީޑު އަނެއްކާވެސް އެމީހުން އަތުން ގެއްލިގެން ހިނގާދާނެ ކަމުގެ ބިރަށްޓަކާ. ޑަބަލް ޓަޗް ވުމާ ގުޅިގެން ދެންމެ ހިލްޓަނަށް ޕޮއިންޓް ލިބުނީ. ރަފީއުގެ ސަރވިސް، ރަނގަޅު ރިސީވެއް. ވަރަށް ބާރު ޝޮޓެއް، ވަރަށް ބާރު ޝޮޓެއް މިފަހަރުވެސް އަލީ އިބްރާހިމް ނެގީ. ވަރަށް ބަލާލާފަ ދެ ބްލޮކް ދޭތެރެއިން ކޯޓު ތެރޭގަ ބޯޅަ ފެނު ޖައްސާލައިގެން ސަން އައިލެންޑް ސެޓް ނިންމަން އެންމެ ޕޮއިންޓަކަށް މި ކައިރިކުރީ. ވަރަށް ބަލާލާފަ މިފަހަރުވެސް ފޮނުވާލީ. ހިލްޓަންގެ ޕޮއިންޓާ އެކީގަ އަނެއްކާވެސް މި ސެޓު ދިގު ދެމިފަ މިވަނީ. 24-22ން ސަން އައިލެންޑް ލީޑު ކުރަނީ. އެހެންނަމަވެސް ސެޓު މިއޮތީ ކޮންމެ ގޮތަކަށްވެސް އޮއިވަރު އެނބުރިދާނެ ކަހަލަ ގޮތަކަށް. ފަލާ މިފަހަރުވެސް ޖެހި ބޯޅަ ބްލޮކްވީ. މިފަހަރުވެސް ސަން އައިލެންޑް ކުޅުންތެރިން ބަލަހައްޓަން ތިއްބާ ބްލޮކް މަތިން ވައްޓާލި. ދެ ބްލޮކް އެރީމަ ވަރަށް ބަލާލާފަ، ވަރަށް ވިސްނުން ތޫނޭ އަޅުގަނޑު ދަންނަވާނީ ދެންމެ ހިލްޓަން ކުޅުންތެރިން. ދެ ބްލޮކް މަތިން ވައްޓާލި. ދެން އެތަނަށް އެ ޖާގަ ފުރާނެ އިތުރު ކުޅުންތެރިޔަކުވެސް ނެތްކަން ދެނެހުރެގެން. ވަރަށް ބާރު ޝޮޓެއް. ވަރަށް މަސައްކަތުން މިފަހަރުވެސް ސަން އައިލެންޑް ކުޅުންތެރިން ނެގީ. ފަލާ ޖެހިޖެހިގެން ދެ ބޯޅަ އޭނަ ޝޫޓް ކުރި. މިފަހަރުވެސް ވަރަށް ދިގު ރެލީއެއް ކުރިއަށް މިދަނީ. ވަރަށް މުހިއްމު ބޯޅައެއް. މި ބޯޅަ ގެއްލިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު، ހާއްސަކޮށް ސަން އައިލެންޑަށް ގެއްލިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު އެމީހުންނަށް ސެޓު ނިންމުމުގެ ފުރުސަތު ގެއްލޭނެ. އަދިވެސް ފަލާ ޓީމްގެ އެންމެ އިތުބާރު ކުޅުންތެރިޔާ މިފަހަރު ބްލޮކް މަތިން ވައްޓާލަން މަސައްކަތް ކުރި. ހިލްޓަން ކުޅުންތެރިންނަށް ބޯޅަ ނިންމާނުލެވުމުގެ ސަބަބުން 25-23ން ދެވަނަ ސެޓް ސަން އައިލެންޑް މި ހޯދީ. ހިލްޓަންއާ ސަން އައިލެންޑް ބައްދަލުކުރަމުންދާ މެޗުގެ ފުރަތަމަ ދެ ސެޓް ނިމުނުއިރުގަ ކޮންމެ ޓީމަކުން ވެސް ސެޓެއް ހޯދާފަ ވަނީ. އެހެންކަމުން މި މެޗް އިތުރަށް ފޯރިގަދަވެގެން ދާނެ ކަމަށް މިހާރު ވަރަށް ބޮޑަށް ގަބޫލުކުރެވިފަ ވަނީ. ފުރަތަމަ ސެޓާ ހިލާފަށް ސަން އައިލެންޑް ޓީމުން ވަރަށް ބޮޑަށް އެމީހުންގެ ކުޅުން ރަނގަޅު ކުރިތަން ފެނިގެން ދިޔައީ. އެހެންނަމަވެސް ދެވަނަ ސެޓުގަ ހިލްޓަންގެ ފަރާތުން ފުރަތަމަ ސެޓުގަ ފެނުނު ކަހަލަ ހިތްވަރެއް ފެނިގެން ނުދޭ. އެހެންނަމަވެސް އެމީހުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި ފުރަތަމަ ސެޓުގަ ދެއްކި ކުޅުން އަލުން އިޔާދަ ކުރެވޭތޯ. ހާއްސަކޮށް ސެޓް ނިމެންދިޔަ ދަނޑިވަޅުގަ އެމީހުން އެކަމަށް ވަރަށް ބާރުލާ މަސައްކަތް ކުރި. އެހެންނަމަވެސް، ސަން ލެޖެންޑުން ކުރި މަސައްކަތުގެ ނަތީޖާއޭ އަޅުގަނޑު ދަންނަވާނީ. 1-1ން މިހާރު ދެ ސެޓު، ދެ ޓީމް އެއްވަރުވެފަ މިއޮތީ. އެހެންކަމުން މި ތިންވަނަ ސެޓަކީ މީ އަނެއްކާވެސް ފޯރި ގަދަވެގެން ދާނެ ސެޓެއް ކަމަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. މެޗުގެ ތިންވަނަ ސެޓް މިހާރު މި ފެށީ. ތިންވަނަ ސެޓް ފެށިއިރުގަ 1-1ން ދެ ޓީމް އެއްވަރެއްގެ މިއޮތީ. އެއީ ކޮންމެ ޓީމަކުން ވެސް މިހާތަނަށް ސެޓެއް ގެންގޮސްފަ ވާތީވެ. އަބުޅޯ، ކޮބައިބާ ފުރަތަމަ ދެ ސެޓުގަ ދެ ޓީމުގެ ފަރާތުން ފެނިގެންދިޔަ ކަންތައްތަކަކީ؟ ފުރަތަމަ ދެ ސެޓުގަ އަޅުގަނޑު ދެންނެވީ ކޮބައިތޯއޭ ދެ ޓީމުގެ ފަރާތުން ފެނިގެންދިޔަ މައިގަނޑު ކަންތައްތަކަކީ؟ ބޮޑަށް ހައްތާސް މި ފެންނަނީ އަނެއް ހަމަ އެޓޭކިން، ޑިފެންސެއް ނުފެނޭ. ދެން ދެންމެ ސެޓުގަ ވަރަށް ރަނގަޅު ދެ ޓީމު ވެސް ކޮންމެސް ވަރަކަށް ޑިފެންސް ވެސް ކުރެވުނު. އެކަމަ ބޮޑަށް އަދިވެސް މި ބަލަނީ އެޓޭކަށް. ތަންކޮޅެއް ޑިފެންސަށް ވިސްނާން ކުޅެންވީ ކަންނޭނގެ. އޭރުން ހީވަނީ އަދި ކުރިއަށްވުރެ މި ރަނގަޅުވާނެހެން. މިހާރު އެއްގޮތަކަށް ވެސް މެދުން ކުޅޭ ތަނެއް ނުފެނޭ. އެހެންވީމަ ކަންނޭނގެ މިހެން މިދަނީ. ދެ ޓީމު ވެސް އެއްގޮތަކަށް މިހާރު މި ކުޅެނީ، މުޅިން ވެސް ބޭރުން ޖަހަނީ ދެ ޓީމު ވެސް. މީގަ ބޮޑަށް ބަލަންވީ މެދުން ވެސް އަދި ބޭރުން ވެސް ކުޅުނީމަ ބޮޑަށް އެޑްވާންޓޭޖް އޮންނާނީ. ބޭރުން ކުޅެން ދެ ޓީމުން އެހާ ބޮޑު އިސްކަމެއް އެދެނީ ކީއްވެގެންބާ ބޮޑަށް؟ ބޮޑަށް ހީވަނީ މެދަށް ކުޅޭ ކުޅުންތެރިން ތަންކޮޅެއް ކުރުވެސްމެ. އެހެންވީމަ އެމީހުންނަށް ބޮޑަށް ސްޕައިކު ނުކުރެވޭނެހެން. އެހެންވީމަ ކަންނޭނގެ ބޮޑަށް ބޭރަށް އެ ވިސްނަނީ. އެ މެދަށް މިތިބެނީ ކުޑަކޮށް އިސްކޮޅުން ކުރު ކުޅުންތެރިން މިތިބެނީ. އެހެންވީމަ ބޮޑަށް އެމީހުން ބޮޑަށް ވިސްނަނީ ބޭރުން ޖަހަން. ވޮލީގަ އިސްކޮޅަކީ އެއީ ފުދޭވަރަކަށް މުހިއްމު އެއްޗެއް. ދެ ޓީމުގެ ވެސް ދާދި އެއްވަރެއްގެ ކުޅުންތެރިން މިތިބީ. އެހެންނަމަވެސް، އަބުޅޯ ތި ވިދާޅުވިހެން، މެދަށް ކުޅޭ ކުޅުންތެރިންނަށް ބަލާއިރުގަ ފުދޭވަރަކަށް އިސްކޮޅުން ކުރު ކުޅުންތެރިންތަކެއް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ. އެހެންނަމަވެސް ބޭރުން ޖަހާ ކުޅުންތެރިންގެ ޖެހުންތަކަށް ބަލާއިރުގަ، ކިހިނެއްބާ އެމީހުންގެ ޝޮޓް ޕަވަރފުލް، ބޯޅައިގެ ޖަހާލެއް ބާރު، ޓެކްނިކަލް ގޮތުން ބަލާކަމަށް ވަނީ ވިއްޔާމު ކިހިނެއްބާ އަބުޅޯ؟ ހަމަ ބާރަށް އެބަ ޖަހާދޭ. އެހެންނަމަވެސް އެ ޖަހާ ދިމާލަކަށް ނޫން ކަންނޭނގެ ގިނަ ފަހަރަށް ބޯޅަ މި ދަނީކީ. އެއީ ކަންނޭނގެ މީގެ މައްސަލައަކީ. ބޮޑަށް މި ޕަވަރ އޭންގަލަށް ދެ ބުލޮކު ނައްޓާ ޖެހޭތޯ ބަލަންވީ. ހަމަ މި ޝޮޓު ޖަހަނީ މިހާރު ޖެހީމާތަކީ ބުލޮކު ވެސް މި ވަނީ. އެއީ މި ވާގޮތަކީ. ބޮޑަށް މީގަ މެދުން ވެސް ކޮންމެސް ވަރަކަށް ބޭނުން ކުރަންވީ، އިސްކޮޅުން ކުރުކަމުގަ ވިޔަސް ކޮންމެސް ވަރަކަށް ބޭނުން ކުރީމަ ހުސްވާނީ. ދެން ދެ ޓީމުވެސް މާ އަވަސް ކުރާތަން މި ފެންނަނީ، މާ އަވަހަށް ކުޅެމުން އުޅޭތަން. ތަންކޮޅެއް މަޑުކޮށްލަންވީ ކަންނޭނގެ. ބޮޑަށް ހީވަނީ އަވަހަށް މެޗު ނިންމާލަން އުޅޭހެން، ކޮންމެ ބަޔަކުވެސް މޮޅުވާން މަސައްކަތް ކުރަނީ. ކޮންމެއަކަސް އެހެން ވާނެ. މިއަދުގެ މެޗަކީ މީ ދެ ޓީމަށް ވެސް ވަރަށް މުހިއްމު މެޗެއް. ބޮޑަށް މެދުން ނުކުޅުވާ ހިސާބަކަށް ވެދާނެ ފަހަރެއްގަ ސެޓަރު ވެސް އަދި ކޮންފިޑެންސް ނެތީ ކަމަށް. ސެޓަރު ވެސް އުޅެނީ ތަންކޮޅެއް ދަށްކޮށް މެދުތެރެ، ޓައިމިން ދިމައެއް ނުވޭ. އެހެންވީމަ ކަންނޭނގެ ސެޓަރު ބިރުން ނުހިއްލަނީ މި. އެކަމަ މެދަށް ދެންޏާ ހީވަނީ ބޮޑަށް ރަނގަޅުވާނެ. އަދި ސައްތާސް ފެންނަނީ ހަމަ ބޭރުން ކުޅެން އުޅޭތަން. ވޮލީގަ ސެޓަރުންނަކީ ގޭމުގެ އެންމެ މުހިއްމު ދައުރު އަދާކުރާ ކުޅުންތެރިން. ރާއްޖޭގަ ސެޓަރުން ވާގޮތަކީ ތަންކޮޅެއް މަދީ، އަނެއްކާ މަދުވެފަ ދަށްވެސް މެ. ބޮޑަށް މި ކުޅެނީ ކުރު ކުޅުންތެރިޔަކު ސެޓަރަށް މި ވަންނަނީ ވެސް ބޮޑަށް. އެހެންވީމަ ހީވަނީ ދެ ޓީމަށް ބަލާލާއިރު ވެސް މި ދެ ޓީމުގެ ވެސް މިވަނީ ތަންކޮޅެއް ކުޑަކޮށް މި ހުންނަނީ ސެޓަރު. މިހާރު ހަމަ މާ ބޮޑަށް މިސް ގިނަވެގެން މިދަނީ. ތަންކޮޅެއް މިސް މަދުކުރަންވީ މިހާރު. މިސް މަދުކޮށްގެން ތަންކޮޅެއް ޕޮއިންޓު ނެގޭތޯ ބަލަންވީ. މިއަދުގެ މެޗަކީ މީ ކުރިން ވެސް ފާހަގަކުރިހެން ވަރަށް މުހިއްމު މެޗެއް ދެ ޓީމަށް ވެސް. މެޗުން މޮޅުވުން ސަން އައިލެންޑަށް މަޖުބޫރު. އެއީ އިތުރު ފައިނަލެއް އަމިއްލަ ރަށުގަ އިތުރު ފައިނަލެއް ކުޅެން އެމީހުންނަށް ފުރުސަތު ލިބެން އޮތީ މިއަދުގެ މެޗް ކާމިޔާބު ކޮށްގެން. އަދި އެ ފައިނަލް ވެގެންދާނީ އެމީހުންގެ އަމިއްލަ ރަށުގަ ކުޅޭ ފައިނަލަކަށް ވާތީވެ، ހޯމް އެޑްވާންޓޭޖް ވެސް އޮންނާނެ. އެކަމު ހުރިހާ ގޮތަކުން ބަލާއިރުގަ ސަން އައިލެންޑް މިއަދު މޮޅުވާން މަޖުބޫރު. އެހެންނަމަވެސް ހިލްޓަން އަމިއްލަ ދަނޑުގަ މިއަދު ކާމިޔާބު ކޮށްފިކަމަށް ވަނީ ވިއްޔާމު މި ހިސާބުން މުބާރާތް ނިމުނީ. އެހެންކަމުން އެމީހުންނަށް ވެސް ވަރަށް މުހިއްމު. އާދެ، ބޮޑަށް މި ހިލްޓަން ޓީމް މާ ބޮޑަށް ހާސްވެގެން އުޅޭތަން މި ފެންނަނީ. އަދިވެސް ބޮޑަށް ކުޅުން ތަންކޮޅެއް ދަސްކޮށްލާފަ ވިސްނާގެން ކުޅެންވީ. މިހާރު ސަން އައިލެންޑް ކުޅަމުން މިގެންދަނީ ވަރަށް ބަލާގެން އެމީހުން ހުރިހާ ދިމާލެއް ވެސް ރަނގަޅަށް މަސައްކަތް ކުރޭ އެބަ. 8-4ކުން މިވަގުތުކޮޅުގެ ތެރޭގަ ސަން އައިލެންޑް ލީޑު ކުރަމުން ދަނީ. މިފަހަރު ވެސް ފަލާ ދޫކޮށްލީ ބޯޅަ ބޭރުވުމާ ގުޅިގެން. އަބުޅޯ، ހާސްވުން އެކަނިބާ ހިލްޓަންއަށް މިހާރު ދިމާވެގެން އުޅޭ ހަމައެކަނި މައްސަލަޔަކީ؟ މެޗު ފެށިއިރާ އަޅާ ބަލާއިރު އަޅުގަނޑުމެންނަށް ފެންނަނީ ހިލްޓަންގެ ގިނަ ކަންތައްތައް ތަންކޮޅެއް ދަށްކޮށް. ކޮބައިބާ މައްސަލަޔަކީ؟ ހަމަ ޕްރެޝަރ ބާ؟ އިތުރު މައްސަލައެއް ނޫޅޭބާ؟ ވެދާނެ ޕްރެޝަރ ކަމަށް ވެސް. ދެން އަނެއްކޮޅުން އެމީހުން ރަށުގަ ކުޅެ މިހާ ސަޕޯޓަރުންތައް އަޅެ ހަޅޭއްލަވަން ދިޔުމަކީ ވެސް ވެދާނެ އެމީހުންނަށް ޕްރެޝަރަކަށް ބޮޑަށް ހީވަނީ ވަނީ. މާ ބޮޑަށް މޮޅުވާން މަސައްކަތް ކުރަނީ ހީވަނީ. ހަމަ ނުސް ކުޅެ އުޅެނީ މޮޅުވާން ވެގެން. އޭގެ ބަދަލުގަ ކޮންމެސް ވަރަކަށް ކުޅެގެން މޮޅުވާން މަސައްކަތް ކުރަންވީ. އޭރުން އަނެއްކާވެސް ހީވަނީ ހަމަޔަކަށް އެޅޭނެހެން. މިފަހަރުވެސް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ސަން އައިލެންޑް ކުޅުންތެރިން ބްލޮކްގަ ޖެހުނީ. ސަން އައިލެންޑް ޓީމުން ނަމްބަރ 11. ދެން ދެ ޓީމުގެ ކޯޗުން ބަލާއިރުވެސް ވަރަށް ތަޖުރިބާ ހުރި ދެ ކޯޗުން. ސިމްބޭއަކީ ރިސޯޓު މުބާރާތް ވަރަށް ކާމިޔާބު ކޯޗެއް. ނަދީމްބޭއަކީ ވެސް ނިމިގެންދިޔަ އަންހެން ދެ މުބާރާތުގެ ޗެމްޕިއަން ހޯދި ޓީމް ކޯޗް. އެހެންވީމަ މީގަ ހަމަ ދެ ކޯޗުން ވެސް ވަރަށް ވިސްނުން ގަދަ ތެރިކަން ރަނގަޅުވާނެ. ދައްލަ، ހިލްޓަން ޓީމުގެ ސެޓިން މިވަގުތުކޮޅުގެ ތެރޭގަ ވަރަށް ރަނގަޅަށް މި ފެންނަނީ. ހާއްސަކޮށް ރަނގަޅަށް ސެޓުކޮށްދޭތީވެ މި ދަނޑިވަޅުގަ އެމީހުން ލިބޭ ގިނަ ބޯޅަތައް ބޭނުންކުރާ ތަން ވެސް ފެނޭ. ސެޓިންގެ މައްސަލަ އެބަ ދިމާވޭބާ ހިލްޓަންއަށް؟ ހިލްޓަން ސެޓަރު މި ދެ ޓީމަށް ބަލާއިރު ހިލްޓަން ސެޓަރު ރަނގަޅު. ދެން މިބުނާހެން މެދު ބޭނުމެއް ނުކުރޭ. ދެން ސަން އައިލެންޑް ސެޓަރު ތަންކޮޅެއް އެބަ ޑަބަލް ބޯޅައެއް އެބަ ދައްކާ ރެފުރީ. އެހެންވީމަ އޭނަ ކުޑަކޮށް ބިރުވެސް އެބަ ގަނޭ ކަންނޭނގެ. އެކަމް ބޮޑަށް ހިލްޓަން ޓީމުގެ ސެޓަރު ބޮޑަށް ރަނގަޅު. އެ ޓީމުގެ ސެޓަރަށްވުރެ. އެކަމް މި ބުނާހެން މައްސަލަޔަކީ ހަމައެކަނި ބޭރުން ކުޅޭކަން. ކުޑަކޮށް މެދު ތެރޭވެސް ބޭނުން ކުރަންޏާ ހީވަނީ މި ގޭމު މި މީހުންނަށް ލިބިދާނެހެން. ހަމަ ކުރިން ބުނިހެން ވެސް ދެ ޓީމު ވެސް މިއުޅެނީ ވަރަށް އަވަސް އަރުވާލާ، ވަރަށް އަވަސް ވެލާގެން މިއުޅެނީ. ތަންކޮޅެއް މީގަ ހަމަޖެހިލަން ވީ ކަންނޭނގެ. މިފަހަރުވެސް ސަން އައިލެންޑް ކުޅުންތެރިން ޖެހި ބޯޅަ އެދިކޮޅު ޓީމަށް ޕޮއިންޓް ލިބިގެން މި ނިމުނީ. 9-9ކުން ދެ ޓީމް އެއްވަރެއް ގޮތުމާ ގުޅިގެން މީ ވަރަށް މުހިއްމު ބޯޅައެއް. ފަލާ ހުސްތަނަށް ޖެހި. އެހެންނަމަވެސް ހިލްޓަން ވަރަށް ރަނގަޅަށް އެ ބޯޅަ ޑިފެންސް ކުރި. އެހެންނަމަވެސް ދެވަނަ ފަހަރަށް ސަން އައިލެންޑް ކުޅުންތެރިން ފޮނުވާލި ބޯޅަ އެމީހުންނަށް ރަނގަޅަށް ޑިފެންސް ކުރެވޭ ގޮތެއް ނުވި. މުހައްމަދު އަބްދުﷲގެ ވަރަށް ބާރު ބޯޅައެއް. ދެންމެވެސް ދެ ބްލޮކް ދޭތެރެއިން އޭނަ ކޯޓު ތެރޭގެ ބޯޅަ ފެނު ޖައްސާލި. މިފަހަރު ސެޓިން ރަނގަޅެއް ނޫނޭ ދަންނަވަން ޖެހެނީ. ދެންމެވެސް ޑަބަލް ޓަޗް ވެގެން ދިޔައީ. ދެންމެވެސް މި ފެނިގެން ދިޔައީ މެދަށް ހިއްލަން އުޅެނިކޮށް ޑަބަލް ވީތަން. އެހެންވީމަ ކަންނޭނގެ ބޮޑަށް މި ކޯޗުން އިރުޝާދު ދެނީ ކަންނޭނގެ މެދަށް ނުހިއްލަން ވެސް. ހައްތާވެސް ސެޓަރ ކޮންފިޑެންސް ނެތީހެން ހީވަނީ ބޮޑަށް. އެކަމަކުވެސް ކޮންމެސް ވަރަކަށް ޓްރައި ކުރަންވީހެން ހީވަނީ. މިއަދު ބޮޑަށް މެދުން ކުޅޭ ޓީމެއް ހީވަނީ މޮޅުވާނެހެން ބޮޑަށް. އެއްގޮތަކަށް ވެސް ގޭމު ބަދަލެއް ނުވޭ އަދިއެއް. ހަމަ ކުޅެމުން މިގެންދަނީ އެއްގޮތަކަށް ދެ ޓީމު ވެސް. ދެ ޓީމްގެ ކުޅުމުގަ މާބޮޑު ތަފާތެއް ނެތް. ބޮޑަށް ބޯޅަ ލިބުމާ އެކީގަ އިދިކޮޅު ޓީމާ ހަވާލު ކުރުމުގެ އުސޫލެއް މި އޮންނަނީ. މިހާރު ބޮޑަށް ވިސްނަންވީ ކަންނޭނގެ ހަމަ ހުސް ބޯޅަ މި ޖަހަނީ. ހަމަ ދެ ބްލޮކު ބޮޑަށް ޖައްސަން. ވަރަށް ދޭތެރެއިން ޖާގަ ލިބޭތީ މި އަންނަނީ. ނޫނިއްޔާ އެ ދޭތެރެއިން ނަގަން މަސައްކަތް ކުރަންވީ. ވަރަށް ފަސޭހަ ގޭމެއް މި ކުޅެނީ ދެ ޓީމު ވެސް. މުހައްމަދު އަބްދުﷲ މިފަހަރު މާ ރަނގަޅު ބޯޅައެއް ފޮނުވާލި ވަގުތު ފުދޭވަރަކަށް ދެންމެ ދުރުން އޭނައަށް ބޯޅަ ފޮނުވާލަން ޖެހުނީ. ޓައިމިން ގޯސްވެފަ އޭނައަށް ބޯޅަ ފޮނުވާލަން ލިބުނުއިރުގަ އޮތީ. މި ހިލްޓަން ޓީމުގެ ޒުބޭރު ކުރިއެރީމަ ފުދޭވަރަކަށް އެމީހުން ސްކޯ އެބަ ކުރޭ. އެހެންވީމަ ސަން އައިލެންޑް ވެސް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ޒުބޭރު ކުރީގަ ހުންނަ ގަޑީގަ މިސް މަދުކޮށް ވީހާވެސް އަވަހަށް ސައިޑް އައުޓް ކުރެވޭތޯ ބަލަން. ޒުބޭރަކީ ޓީމްގެ ކެޕްޓަން. ވަރަށް ބާރަށް ބޯޅައިގަ ޖަހާ ކުޅުންތެރިއެއް. އަނެއްކޮޅުން މިއަދު މެޗުގައި މިހާތަނަށް އެންމެ ގިނަ ޕޮއިންޓް ނެގި އެއް ކުޅުންތެރިޔާ ގޮތުގަ ޒުބޭރު މި ފާހަގަކުރެވެނީ ވެސް. ޒުބޭރަކީ އެމްޓީސީސީގެ ރަން ދައުރުގަ ވަރަށް ގަދަޔަށް އެ ޓީމަށް ކުޅެފަ ހުރި މަޝްހޫރު އަސްލު ކުޅުންތެރިއެއް އޭނަޔަކީ. އެހެންވީމަ މިކަހަލަ މުބާރާތްތަކުގަ އޭނަ ފެނިގެންދަނީ ވަރަށް ބޮޑަށް. މުހައްމަދު އަބްދުﷲ ދެންމެ ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ. ދެންމެސް ހަމަ އެއްގޮތަކަށް ހިއެއްނުވޭ ބަލާލާހެން، ސްކޯއަކަށް ވެސް ބަލާހެން ހިއެއްނުވޭ. ހަމަ ވަރަށް ރީތި ބޯޅަ އެއްޗިހި ހަމަ ނެޓަށް ޖަހަމުން ގެންދަނީ. އޭގެ ބަދަލުގަ ތަންކޮޅެއް ކުޅުންތެރިން ހަމަޖެހިލާ މިސް މަދު ކުރަންވީ. މިވަގުތު 14-13އިން ލީޑު ކުރަމުން މިދަނީ ހިލްޓަން. މިފަހަރު ވެސް ޑަބަލް ޓަޗް ވެގެން ސަން އައިލެންޑަށް ޕޮއިންޓް މި ލިބުނީ. 14-14އިން ދެ ޓީމް އެއްވަރުވީ އަނެއްކާވެސް. ޒުބޭރު ވަރަށް މަސައްކަތުން މިފަހަރު ވެސް ބޯޅަ ހޯދީ. އަނެއްކޮޅުން ނިޝާމް ޖެހި ބޯޅަ ކާމިޔާބު ވެސް ވެގެން ހިލްޓަން އަނެއްކާވެސް ޕޮއިންޓް މި ހޯދީ. ދެންމެ ވެއްޓިފަ ކަކޫ ޖެހުނު ގޮތަކުން ސަން އައިލެންޑްގެ އެންމެ މުހިއްމު ކުޅުންތެރިޔާ ޓީމްގެ ކެޕްޓަން އަޙްމަދު އަބްދުﷲއަށް އަނިޔާވެފަ ވަނީ. ފަލާ މިފަހަރުވެސް ބްލޮކް ޖައްސާފަ ބޭރުކުރީ. ހިލްޓަން ޓީމުގެ އެންމެ މުހިއްމު ކުޅުންތެރިޔާ އަދި ޓީމުގެ އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ ވެސްމެ ޒުބޭރު އަތުގަ ޖައްސާފަ ބޯޅަ ބޭރުކުރީ. މި ދެ ކުޅުންތެރިންގެ ތަޖުރިބާ މިއަދު މެޗުގަ ވަރަށް މުހިއްމު ދައުރެއް އެބަ އަދާކުރޭ. ދެ ޓީމުގެ ޕޮއިންޓްތަކާ ދެ ޓީމުން ކުރާ އެޓޭކްތަކުގަ ވެސް އެންމެ ކީ ދެ ޕްލޭޔަރުން ގޮތުގަ ދެ ޓީމު ވެސް މި ބަލަނީ އެ ދެ ކުޅުންތެރިން. ކޯޓުގެ ކޮންމެ ދިމާލަކުން ވެސް ފެންނަ ދެ ކުޅުންތެރިންނަކީ. މިފަހަރުވެސް ފަލާ ޖެހި ބޯޅަ ދެ ބްލޮކް ދޭތެރެއިން ކޯޓު ތެރޭގަ ފެނު ޖެހުނީ. 17-16އަށް އަނެއްކާވެސް ސަން އައިލެންޑް ލީޑް މި ހޯދީ. ވަރަށް އެއްވަރުކޮށް ދެ ޓީމުގެ ކުޅުން ވެސް މި ފެންނަނީ. އަދި ސްކޯ ވެސް ފުދޭވަރަކަށް ދެ ޓީމް ހަމަހަމަކޮށް ފެންނަމުން މިދަނީ. އެއްބަޔަކަށް ލީޑެއް ލިބުނު ކަމުގަ ވެސް އެ ލީޑް މަޑުމަޑުން ކެންސަލް ވެ، އަނެއްކާވެސް އަނެއްބަޔަކަށް ލީޑް ލިބެމުން ދާތަން މި ފެންނަނީ. ޒުބޭރު ނެގި ބޯޅަ މިފަހަރުވެސް ފަލާ ހޯދީ. އަދިވެސް ފަލާ ވަރަށް ބަލާލާ ވަރަށް ރީއްޗަށް މިފަހަރު ކުޑަފަޅިން އެތެރެއަށް ޖެހި. ދެ ބްލޮކް އެރިވެސްމެ ދެންމެ ބޯޅައަށް އެންމެސް ފަލާ ވަރަށް ބަލާފަ ކުޑަފަޅިއަށް ޖެހި. ޒުބޭރު މިފަހަރު ބްލޮކް މަތިން ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ ބްލޮކްއަށް ޖެހިފަ ކޯޓު ތެރޭގަ ފެނު ޖެހުނީ. ރިސީވް ކުރަން ފުދޭވަރަކަށް އުނދަގޫ ބޯޅައެއް ދެންމެ ބޯޅައަކީ. ފުދޭވަރަކަށް ފަހަތަށް ސަރވިސް ދިޔައީ. ފަހަތު ސަރވިސް ދާވަރަކަށް ރިސީވް ކުރަން އުނދަގޫވާނެ. މިފަހަރު ވެސް ޓަޗް އައުޓް ވެގެން އަނެއްކާވެސް ހިލްޓަނަށް ޕޮއިންޓް މި ލިބުނީ. 18-18އިން ދެ ޓީމް އެއްވަރުވީ އަނެއްކާވެސް. ތަންކޮޅެއް ފަސޭހަކޮށްލީ އަޅުގަނޑު ދަންނަވާނީ ދެންމެ. އެހެން ނޫންނަމަ ވަރަށް ރަނގަޅަށް ބޯޅަ ލިބިފަ އޮއްވާ ދެންމެ ގެއްލިގެން ދިޔައީ. ބޮޑަށް ހީވަނީ މި ސެޓުގެ ނަތީޖާ މި ލިބޭ ބަޔަކަށް ވަރަށް ބޮޑަށް މިއަދުގެ މެޗުގެ ނަތީޖާ ބުރަވާނެ ހީވަނީ. މި ސެޓް ވަރަށް މުހިއްމު ކަންނޭނގެ ދެ ޓީމަށް ވެސް. އެއީ ފުދޭވަރަކަށް ކުޅުންތެރިން ވަރުބަލި ވެއްޖެ. އެހެންވީމަ މި ސެޓު ލިބޭ ބަޔަކު މިއަދުގެ މެޗު ކާމިޔާބު ކުރުން ވަރަށް ވެސް ގާތް. މިފަހަރު ނެޓް މައްޗަށް ދިޔަ ބޯޅަ ވަރަށް ބަލާލާފަ ސަން ލެޖެންޑް ކުޅުންތެރިން ހިލްޓަންގެ ކޯޓު ތެރޭގަ ފެނު ޖައްސާލީ. ޒުބޭރު ޖެހި ބޯޅަ ބޭރަށް ދިޔައީ. 2 ޕޮއިންޓްގެ ލީޑެއް. ސަން ލެޖެންޑަށް މި ލިބުނީ. މި ސެޓުގެ މިހާ ފަހުކޮޅަށް އެޅިފަވާއިރުގަ ސަން ލެޖެންޑަށް ލިބޭނެ ވަރަށް ބޮޑު އިތުބާރެއް. އަނެއްކޮޅުން އެމީހުންނަށް މިހާރު އޮތް ޑިސްއެޑްވާންޓޭޖަކީ ފަލާ ފަހަތުގަ ހުރުން. އެންމެސް އޭނައަކީ ބެކްކޯޓުން ވެސް ފުދޭވަރަކަށް ރަނގަޅަށް އެޓޭކް ކުރާ ކުޅުންތެރިއެއް. ޒުބޭރު. ޒުބޭރު ވަރަށް ބަލާލާ، ވަރަށް ރަނގަޅު ޝޮޓެއް، ވަރަށް ރީތި ބޯޅައެއް. ހަމަ މި ހިލްޓަން ޓީމުގެ ޒުބޭރު މިއީ ފަހަތަށް. އެހެންވީމަ ކުރީ ފަހަރު ވެސް މިހެން ދިމާވި ޒުބޭރު ފަހަތުގަ ހުއްޓަ އެމީހުން އަރާ ސެޓު ގެންދިޔައީ. އެހެން މިފަހަރު ވެސް މިހިރީ ޒުބޭރު ފަހަތުގަ. އެހެން މި ޓީމް ވަރަށް ވިސްނައިގެން ކުޅެން ޖެހޭނެ. ދެ ޓީމުގެ ވެސް އެންމެ ކީ ދެ ޕްލޭޔަރުން މިވަގުތުކޮޅުގެ ތެރޭގަ ފަހަތުގަ ތިބުމަކީ އެއީ ލިބޭނެ ޑިސްއެޑްވާންޓޭޖަކަށް ވެސް ވެދާނެ. އެހެންނަމަވެސް ކުރިން އަބުޅޯ ވެސް ފާހަގަކުރިހެން ޒުބޭރު ފަހަތުގަ ހުއްޓާ ހިލްޓަންއިން ފުރަތަމަ ސެޓު ގެންދިޔައީ. އެހެންކަމުން އެއީ އެމީހުންނަށް އޮތް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެހެންނަމަވެސް އެ ސެޓު ގެއްލުނުއިރުގަ ސަން ލެޖެންޑަށް ބަލާއިރުގަ ސަން ލެޖެންޑުގެ ފަހަތުގަ ފަލާ ހުރީ އޭނައަކީ ޓީމްގެ އެންމެ މުހިއްމު ކުޅުންތެރިޔާ. 21 21ން ދެ ޓީމް އެއްވަރުވެފަ މިއޮތީ އަނެއްކާވެސް. މިފަހަރު ވެސް ބޭރަށް މި ޖެހީ ކުޅުންތެރިންގެ ވަރުބަލިކަމޭ ދަންނަވަން ޖެހެނީ. ހުސެން އަލީ މިފަހަރު ބޭރަށް ޖެހީ ވަރަށް ރަނގަޅަށް ލިބިފައި ބޯޅައެއް. އެހެންނަމަވެސް ސެޓިން ވެސް މުޅިން ރަނގަޅު ނުވީމޭ ދަންނަވަން ޖެހެނީ. އަދިވެސް ހުސެން އަލީ. މަހްމޫދު އަނެއްކާވެސް މިދިނީ އެހެން ކުޅުންތެރިއަކަށް. މަތިން ބްލޮކް މަތިން ފޮނުވާލަން ދެންމެސް ކުޅުންތެރިން މަސައްކަތް ކުރީ. އަލީ ޝަނޫން ވަރަށް ބަލާލާފަ މިފަހަރު ބޯޅަ ކޯޓު ތެރޭގަ ފެނު ޖެއްސީ. 22 22ން ދެ ޓީމް އަނެއްކާވެސް އެއްވަރުވެފަ މިއޮތީ. ހިލްޓަން ކުޅުންތެރިން ވަރަށް މަސައްކަތުން ބޯޅަ ކޯޓު ތެރެއަށް އަނބުރާ ގެނެވޭތޯ މަސައްކަތް ކުރި. އެހެންނަމަވެސް މާ ދުރަށް ބޯޅަ ދިޔުމުން އެ ބޯޅަ ނަގަން ދިޔަ ކުޅުންތެރިޔާ އަލީ ޝަނޫން ވެސް ބޯޅަ ދޫކޮށްލި. 23-22ން ސަން އައިލެންޑް ލީޑް މިކުރަނީ. އަޅުގަނޑު ދަންނަވާނީ ގޭމް ޕޮއިންޓަށް ވުރެ މި ޕޮއިންޓެއް މުހިންމީ ދެ ޓީމަށް ވެސް. މިފަހަރު ބްލޮކަށް ޖައްސާ ބޯޅަ ބޭރުކުރަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް ޑިފެންސް ފުދޭވަރަކަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. ސަން އައިލެންޑްގެ އަނެއްކޮޅުން ވިދިވިދިގެން ދެ ޕޮއިންޓް ހޯދާފަ ސެޓު ނިންމަން އެންމެ ޕޮއިންޓަކަށް ސަން އައިލެންޑް މި ކާރިކުރީ. މި ހިސާބުން ސިމްބެ އަނެއްކާވެސް ޓައިމް އައުޓް މި ނެގީ. ކުރީ ފަހަރުވެސް މިގޮތަށް ޓައިމް އައުޓެއް ނަގާފަ އޮއްވާ ސަން އައިލެންޑުން ސެޓު ގެންދިޔައީ. އެހެންކަމުން މިފަހަރު ޓައިމް އައުޓްގެ ފައިދާ ކިހާވަރަކަށް ފެނިގެން ދާނެތޯ އެއީ އުފެދޭ ވަރަށް ބޮޑު ސުވާލެއް. އަޅުގަނޑު ހިތަށް އަރާ އަބުޅޯ މި ޓައިމް އައުޓްގެ ފައިދާ ކިހާވަރަކަށް ފެނިގެން ހިނގައިދާނެބާ؟ މި ކުރީ ފަހަރު ސަން އައިލެންޑް ސެޓު ގެންދިޔައީ ހަމަ މިކަހަލަ މިދަނޑިވަޅުގަ ސިމްބެ ޓައިމް އައުޓެއް ނަގާފަ އޮއްވާ. ޓައިމް އައުޓުގެ ބޭނުން ދެން ބޮޑަށް ހީވަނީ ހިފޭނެހެން. އެހެންނޫނިއްޔާ ހަމަ މިއޮތީ ދެން ނިމިފަ ކޮންމެ ގޮތެއްވިޔަސް. ޓައިމް އައުޓެއް ނެގީވެސް މީ އޭގެ އެޑްވާންޓޭޖެއް ނަގަން ވެގެން. ދެން އެކަމަށް އެގޮތަށް ހަމަ އިދިކޮޅު ޓީމުވެސް އެކަވަރު ދަންނާނެހެން ހީވަނީ. ގޭމް ޕޮއިންޓް. ހަމަ ގޭމް ޕޮއިންޓްގެ ސަރވިސް ވަރަށް މުހިއްމު މި މީހުންނަށްވެސް. ކޮންމެ ގޮތެއްވިޔަސް މީ ހަމަ ނިމޭ ޕޮއިންޓެއް. މި މީހުންވެސް ވަރަށް މި ޕޮއިންޓުގަ މަސައްކަތް ކުރަންޖެހޭނެ. މީ ވަރަށް ޕްރެޝަރ ޕޮއިންޓެއް. އަނެއްކޮޅުން ލިބަރޯ ނެރެގެން މިފަހަރު މަސައްކަތް ކުރީ. ސަން އައިލެންޑްގެ ޑިފެންސް ވަރަށް ރަނގަޅު. ނިންމަން ޖެހި ބޯޅަ އެހެންނަމަވެސް އެހާ ރަނގަޅެއް ނުވި. ޝަނޫން ދެ ބްލޮކް ދޭތެރެއިން އޭނަ ބޯޅަ ވައްޓާލަން މަސައްކަތް ކުރި އެހެންނަމަވެސް ރަނގަޅަށް ފޮނުވައެއް ނުލެވުނު. ޒުބޭރު ފަހަތުގަ ހުރުމަކީ މީ އެމީހުންނަށް އެއްގޮތުން އެޑްވާންޓޭޖަކަށް ވެސް ވެދާނެ، އަނެއްކޮޅުން ޑިސްއެޑްވާންޓޭޖަކަށް ވެސް ވެދާނެ. މިފަހަރު ބޭރަށް ސަން އައިލެންޑް ކުޅުންތެރިންނަށް ފޮނުވާލެވުނީ. މިފަހަރު ހަމަ އެގޮތަށް މިއޮތީ ސަން އައިލެންޑް އަނެއްކާވެސް ހަމަ ނިންމަން ލިބިފަހެން ހީވަނީ. އަނެއްކޮޅުން ނަދީމް ޓައިމް އައުޓް މިނެގީ ހަމަ މަޖުބޫރު ޓައިމް އައުޓެކޭ އަޅުގަނޑު ދަންނަވާނީ. ދެ ޓީމު ވެސް ޕްރެޝަރގަ ތިބިކަން މިވަގުތުކޮޅުގެ ތެރޭގަ ކިތަންމެހާ ރަނގަޅަށް އެބަ ސާބިތުވޭ ނަގާ ޓައިމް އައުޓްތަކުން. ބޮޑަށް އެކަމަކުވެސް މީގެ އެޑްވާންޓޭޖް އިނާ ސަން އައިލެންޑް ޓީމަށް ހީވަނީ މީހުންނަށް ސަރވިސް ވެފަ އިނީމަ. މި ސަރވިސް ކުރީމަ ހަމަ ސޮޓަށް ޖެހީމަ ނިމުނީ. އަބުޅޯ، މިކަހަލަ ސިޓުއޭޝަންތަކުގަ ސަރވިސް ކުރަން ލިބިފަ އޮންނަ ޓީމަށް ބާ އެޑްވާންޓޭޖް ބޮޑީ ނޫނީ އަނެއް ޓީމަށް ބާ އެޑްވާންޓޭޖް ބޮޑުވަނީ؟ މީގަ ބޮޑަށް އެޑްވާންޓޭޖް މިހާރުގެ ވޮލީގަ ބޮޑަށް އެޑްވާންޓޭޖް ބޮޑީ ސޮޓު ޖަހާ ޓީމަށް. ދެން އެކަމަ މިކަހަލަ ވަގުތުކޮޅުގަ މުހިންމީ އާދައިގެ ސަރވިހެއް ނުކޮށް ހަމަ ޕޮއިންޓަށް ސީދާ ކުޅުން އެންމެ މުހިންމީ. ވާކި ސަރވިސް ކުރާ ޓީމް ހަމަ ޕޮއިންޓް ހޯދަން ކުޅެންވީ އާދައިގެ އެއްޗެއް ނުކޮށް. ބޭރަށް ހިލްޓަންގެ ސަރވިސް ބޭރަށް ދިޔުމާ ގުޅިގެން ސަން އައިލެންޑް ދެވަނަ ސެޓް ވެސް މި ހޯދީ. މިހާރު އެމީހުން ކޮޅަށް މެޗް ބަރުވެފަ މިވަނީ. އެއީ އެމީހުންނަށް ދެ ސެޓް ލިބި އަދި ހިލްޓަންއަށް އެއް ސެޓް ލިބިފަ ވާތީވެ ފަހަތުން އަރާ ސަން އައިލެންޑް ދެ ސެޓް މި ގެންދިޔައީ. މެޗުގެ ހަތަރުވަނަ ސެޓް ފެށިއިރުގަ 2-1ން ސަން އައިލެންޑް ލީޑު މި ކުރަނީ. އަނެއްކޮޅުން ހަތަރުވަނަ ސެޓުގެ ވެސް ފުރަތަމަ ޕޮއިންޓް ސަން އައިލެންޑް މި ހޯދީ. އެހެންކަމުން މި ސެޓުގެ ފޯރި ކުރީ ތިން ސެޓަށްވުރެ މާ ބޮޑަށް ވެސް ފޯރި ގަދަވެގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވޭ. އެއީ މި ސެޓު ހޯދަން ހިލްޓަންއަށް މަޖުބޫރު ވާތީވެ، މި ސެޓު އެމީހުންނަށް ގެއްލިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު، މި ޒޯނުގެ ފައިނަލް މެޗް ކުޅެން ޖެހޭނީ މި މަހުގެ 8 ވަނަ ދުވަހު ސަން އައިލެންޑުގަ. އެހެންނަމަވެސް، މިއަދުގެ މެޗް ހިލްޓަން ކާމިޔާބުކޮށްފި ކަމަށް ވަނީ ވިއްޔާމު، އެ މެޗް ކުޅޭކަށް ނުޖެހޭނެ. އޭރުން ޗެމްޕިއަން ޓީމަކަށް ވެގެން ދާނީ ހިލްޓަން. މިފަހަރުވެސް ސަން އައިލެންޑް ކާމިޔާބު ހޯދީ. އެމީހުންގެ އެޓޭކްތައް ފުދޭވަރަކަށް އަވަސްކޮށް މި ފެންނަނީ. ހާއްސަކޮށް ކުރީ ދެ ސެޓާ ހިލާފަށް މި ސެޓުގަ ފުދޭވަރަކަށް އަވަސް ބޯޅަތަކެއް، އަވަސް އެޓޭކްތަކެއް ކުރަން ސަން އައިލެންޑް ވިސްނާފައި ކަމަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. މިފަހަރުވެސް ކުޅުންތެރިންގެ ކޮމްބިނޭޝަން ދަށޭ ދަންނަވަން ޖެހެނީ ހިލްޓަން ޓީމުގަ. އެއް ކުޅުންތެރިޔަކު ދެ ބޯޅަޔަށް، ދެ ކުޅުންތެރިޔަކު އެއް ބޯޅަޔަކަށް ދެންމެސް މަސައްކަތް ކުރި. އެހެންނަމަވެސް، އޭގެ ފައިދާ ނަގާ، ސަން އައިލެންޑް ޓީމު ދެންމެސް ހުސްތަނަށް ބޯޅަ ފޮނުވާލިއިރުގަ ހިލްޓަން ކުޅުންތެރިން ގާތްގަނޑަކަށް ހުއްޓިގެން ކަހަލަ ގޮތަކަށް ތިބި. ކޯޓުގެ މެދުތެރޭގަ ފުރަތަމަ ކޮޅުގަ ސަން އައިލެންޑް ޓީމުން އަޅުގަނޑުމެންނަށް އެކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު. ކޯޓުގެ މެދުގަ ފުދޭވަރެއްގެ ހުސް ޖާގަތަކެއް އޮންނަކަން. އެހެންނަމަވެސް މިހާރު ހިލްޓަން ޓީމުން ބޮޑަށް އެކަން ފާހަގަކުރެވެނީ. މިފަހަރުވެސް ބޭރަށް ދިޔައީ ހިލްޓަންގެ ޒުބޭރުގެ އެޓޭކް. މިފަހަރުވެސް ބްލޮކް ޖެހިފަ ހިލްޓަންގެ ކޯޓު ތެރޭ ބޯޅަ އައީ. ބްލޮކް މަތިން ވަރަށް ރީއްޗަށް ވައްޓާލި. ހިލްޓަންގެ ނަމްބަރު 5 ހުސެން އަލީ ވަރަށް ބަލާ، ވަރަށް ވިސްނުންތޫނުކަމާ އެކީ އޭނަ ވައްޓާލީ. ކުޅުންތެރިން ބްލޮކަށް އަރާފިކަން ޔަގީންވީމަ އެ ބޯޅަ ވައްޓާލީ. މިފަހަރުވެސް ހިލްޓަން ކުޅުންތެރިން ބޭރަށް ޖެހި، އެމީހުން ފުދޭވަރެއްގެ ބޮޑު ޕްރެޝަރެއްގަ ތިބިކަން ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރެވޭ. މި ސެޓުގަ ދެ ޓީމަށްވެސް ވަރަށް ބޮޑު ޕްރެޝަރެއް އޮންނާނެ. ހިލްޓަނަށްވެސް އަދި ސަން އައިލެންޑަށްވެސް. މި ސެޓު ގެއްލިގެން ދެ ޓީމަށްވެސް ގެއްލޭނެ ކަންތައްތައް ބައިވަރު. އެހެންކަމުން މީ އެންމެ ޕްރެޝަރ ބޮޑު ސެޓު ކަމަށް ގަބޫލު ކުރެވޭ. ޕްރެޝަރ ހޭންޑްލް ކުރަން އެންމެ ދަތިވާނީ ވެސް މި ސެޓުގަ. އެހެންނަމަވެސް، ފުދޭވަރެއްގެ ކޮންފިޑެންސާ އެކީގަ ސަން އައިލެންޑް ކުޅެމުންދާކަން ފާހަގަކޮށްލެވޭ. މިފަހަރުވެސް އެންމެ ބްލޮކެއް އެރީ، ދެންމެ އެންމެ ބްލޮކެއް އަރައިގެން ނުވާނެ އަޅުގަނޑު ދަންނަވާނީ. އެވަރަށް ބޮޑަށް ކުޅުންތެރިންތައް އެއްދިމާލެއްގަ ހުއްޓިފަ ތިބީ ހިލްޓަން ޓީމުގެ. އެންމެ ބްލޮކެއް އެރީ ވަރަށް ފަސޭހަކަމާ އެކީގަ ސަން އައިލެންޑުން ދެންމެސް ކާމިޔާބު ކުރީ. އަނެއްކޮޅުން ކޯޓުގެ ފަހަތް ފުދޭވަރަކަށް ބޮޑަށް ހުސްކޮށް އޮތީ. މިފަހަރުވެސް ބޭރަށް ޖެހިޖެހިގެން ގިނަ ބޯޅަތަކެއް ބޭރަށް މިދަނީ. އަޅުގަނޑު ދަންނަވާނީ މި ހިސާބަށް ދިޔައިމަ ދެން ކޯޗަށް ޓައިމް އައުޓް ނަގަން ޖެހޭނެ. އެހެންނަމަވެސް އެންމެ ފަހުގަ ނިޔާ ނިންމާ ޓީމާ ދޭތެރޭގަ ނިންމާނީ ކޯޗް. ދެންމެސް ރަނގަޅު ޑިފެންސް އަނެއްކާ ރަނގަޅު ރިސީވެއް ވެސް މެ، ޓަޗް އައުޓް ކޮށްފަ ބޭރަށް މި ފޮނުވާލީ. 8-4ން ސަން އައިލެންޑް ލީޑް ކުރަމުން މިދަނީ. ބްލޮކް މަތިން މިފަހަރުވެސް ވަރަށް ބަލާލާފަ ހުސްތަނަށް ވައްޓާލީ. ކޯޓުގެ ފަހަތުގަ ހުރި ކުޅުންތެރިޔާ ކުރިއަށް ނުކުމެ ހުރިކަން ދެނެގެން ދެންމެސް ވައްޓާލިކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު. ބޯޅައިގަ ޖަހަން ކަމަށް ހަދާފަ ބްލޮކް މަތިން ވައްޓާލި. އަޅުގަނޑު ދަންނަވާނީ ހިލްޓަން މާ ބޮޑަށްވެސް ވަރުބައްޔޭ. މުޅި ކޯޓުގަ ކަހަލަ ގޮތަކަށް ހާޅާފަ ހުންނަތަން މި ފެންނަނީ. ސިމްބެ މިހިސާބުން ޓައިމް އައުޓް މިނެގީ 9-5. ސިމްބެއަކީ މިހިސާބުން ވެސް ގޭމު އަނބުރާ ލެވިދާނެ ފެންވަރުގެ ކޯޗެއް. ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ އެންމެ ކާމިޔާބު ކޯޗަކީ އޭނަ. ރީތިރަށް ރިސޯޓަށް ޖެހިޖެހިގެން ތިން ފަހަރު ތަށި ހޯދަދީ މި ތަށި އޭނަ ވަނީ އެރަށަށް މިލްކުވެސް ކޮށްދީފަ. އެންމެ ފަހުގެ ޗެމްޕިއަން ކޯޗު ވެސް މެ އޭނައަކީ. އަނެއްކޮޅުން މުހައްމަދު ނަދީމް ސަން އައިލެންޑުގެ ކޯޗަކީ ވެސް ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް. މިއަހަރުގެ މިހާތަނަށް އެންމެ ކާމިޔާބު ކޯޗް. އެހެންކަމުން އޭނަގެ ރޭވުންތައް ވެސް ވަކި ދެރައެއް ނުވާނެ. ކޮންމެއަކަސް މިވަގުތު އެންމެ ކާމިޔާބު ދެ ކޯޗުން އަޅުގަނޑު ދަންނަވާނީ. އަނެއްކާވެސް ހިލްޓަން ކުޅުންތެރިން ބޯޅަ ބޭރަށް ޖެހި، 5 ޕޮއިންޓުގެ ލީޑެއް ސަން އައިލެންޑަށް މިއޮތީ. މީ ލީޑު ލިބިފަ އޮންނަ ބަޔަކަށް ނުވަތަ މެޗު ނިންމަން ކުޅޭ ސެޓެއްގަ ވަރަށް ބޮޑު ލީޑެއް. އެހެންނަމަވެސް ސަން އައިލެންޑަށް މި ސެޓުގަ މައްސަލަތަކެއް ކުރިމަތި ވެދާނެ ކަމުގެ ހެއްކެއް ދެންމެ ފެނިގެން ދިޔައީ. އެމީހުންގެ ސަރވިސް މިސް ވެގެން ދިޔައީ. ވަރަށް ބަލާލާފަ ދެންމެސް ފަލާ ބޯޅަ ވައްޓާލި މަސައްކަތް ކުރީ. އޭނަގެ އެކްސްޕީރިއަންސް ވަރަށް ބޮޑަށް ސަން އައިލެންޑް އެބަ ހިފާ. ޖެހިޖެހިގެން ދެވަނަ ޕޮއިންޓް ހިލްޓަން ޓީމުން އެނެގީ މިވަގުތުކޮޅުގެ ތެރޭގަ. 10-7ކުން މިހާރު އެމީހުން ލީޑު ކުރަމުން މިދަނީ. ދެ ކުޅުންތެރިން ދެންމެވެސް އެއް ބޯޅަޔަކަށް މަސައްކަތް ކުރީ. އޭގެ ބަދަލުގަ އެތަން ބަލަހައްޓާނީ ކާކުކަން ރަނގަޅަށް އެނގިތިބެގެން މަސައްކަތް ކޮށްފިއްޔާ އަޅުގަނޑު ދަންނަވާނީ ރަނގަޅޭ. ފުދޭވަރަކަށް ބާރަށް ބޯޅަ ދިޔައީ. އެހެންނަމަވެސް ކުޅުންތެރިންގެ ކޮމްބިނޭޝަން ނެތްކަން ފާހަގަކުރެވުނު ފަހަތުން. ދެ ބްލޮކް ދޭތެރޭ މިފަހަރު ވެސް ހިލްޓަން ކުޅުންތެރިން ކާމިޔާބު ހޯދީ. ނަންބަރު 13 މުހައްމަދު އަބްދު. ދެންމެ ސަން އައިލެންޑްގެ ރިސީވް އެހާ ރަނގަޅެއް ނުވި. އަނެއްކޮޅުން ވަރަށް ފަސޭހަކަމާ އެކީގަ ޒުބޭރު ޖެހި ވަރަށް އާދައިގެ ބޯޅައެއް ކާމިޔާބު މިވީ. މި ހިސާބުން އަޅުގަނޑު ދަންނަވާނީ ސަން އައިލެންޑް ޕްރެޝަރަށް ވެއްޓިއްޖެ. އެއީ އެމީހުން އަތުގައި 5 ޕޮއިންޓުގެ ލީޑް އެންމެ ޕޮއިންޓަކަށް މިހާރު މި ހަނިވީ. ގައިމުވެސް ކޮންމެސް ކަހަލަ ސަބަބުތަކެއް ހުންނާނެ އެމީހުން އަތުން މި ލީޑް މިހާ ބޮޑަށް ގެއްލިގެން ދާން މެދުވެރި ސަބަބުތަކުގެ ތެރޭގަ. އެހެންނަމަވެސް ކޮމްބިނޭޝަން ގޭމެއް ދެމެހެއްޓެނިވި ގޮތަކަށް މި ކުޅަނީ ސަން އައިލެންޑުންނޭ އަޅުގަނޑު ދަންނަވާހެން އޮތީ. ޒުބޭރުގެ ވަރަށް ބާރު ޝޮޓެއް. 12-11އިން ސަން އައިލެންޑް ލީޑް މި ކުރަނީ. މި ސެޓަކީ މީ ފަސޭހަ ސެޓެއް ނޫން، އުނދަގޫ ސެޓެއް، މުހިންމު ސެޓެއް. މީ މެޗު ނިމޭ ސެޓަށް ވެސް ފަހަރުގަ ވެދާނެ. ފަލާ މިފަހަރު ކުޑަފަޅިން އެތެރެއަށް ޖަހާ މަސައްކަތް ކުރުމުގެ ތެރޭގަ އަމިއްލަ ކޯޓަށް ބޯޅަ ވެއްޓުނީ. 12-12އިން ދެ ޓީމް އެއްވަރުވެފަ މިއޮތީ. މީ ސަން އައިލެންޑުން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ބޯޅައެއް. މިފަހަރު ބޭރަށް މި ދިޔައީ. ހިލްޓަން މި ސެޓުގަ ފުރަތަމަ ފަހަރަށް ލީޑް މި ހޯދީ. ދެ ޓީމްގެ ސަޕޯޓަރުންގެ ފަރާތުން ވެސް މިހާރު ވަރަށް ފުރިހަމަ ތަރުހީބެއް ފެންނަމުން މިދަނީ. އަނެއްކާވެސް ހިލްޓަން ކުޅުންތެރިން 2 ޕޮއިންޓަށް ލީޑު ފުޅާ މިކުރީ. ފަލާ ޖެހި ބޯޅަ ދެވަނަ ފަހަރަށް ކޯޓު ތެރެއަށް އައުމުން އޭނަ އެ ބޯޅަ ނަގަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް ކުޅުންތެރިޔާ ފަރާތުން ވަރަށް ބޮޑަށް ވަރުބަލިކަން ދެންމެ ފެނިގެން ދިޔަ. އަދިވެސް ފަލާ މިފަހަރުވެސް ބޭރަށް ޖެހި، 3 ޕޮއިންޓަށް ހިލްޓަންގެ ލީޑް ފުޅާވެގެން މިދިޔައީ. އަޅުގަނޑު ހިތުން ނަދީމް މިހިސާބުން ޓީމަށް ކޮންމެސް އެހެން ވިސްނުންތަކެއް ވިސްނަދޭން ޖެހޭހެން. އެކަން ހަމަ ގައިމުވެސް އޭނަ އެބަ ކުރޭ. އަދިވެސް ފަލާ ވަރަށް ބަލާލާ މިފަހަރު ނެޓް މައްޗަށް އައި ބޯޅަ. އެޔަށްވުރެ ވަކި ފުރިހަމައެއް ދެން އޭނަ ޖަހާކަށް ނުވެސް ލިބޭނެ. ވަރަށް ފަސޭހަ ބޯޅައެއް ހަމަ ކިލް އެޓޭކް ކޮށްލީ ދެންމެ. ސަން އައިލެންޑް ޓީމުން ހަމައެކަނި ފަލާޔަށް ދީގެން ކުޅޭތީވެ އެކަން ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރެވޭ. އަނެއްކޮޅުން ހިލްޓަން ވަރަށް ބޮޑަށް މިއޮތީ ނަތީޖާގެ ސްކޯގެ ފަރަގު ބޮޑުކޮށްފަ. 6 ޕޮއިންޓަށް އެމީހުންގެ ފަރަގު މި ބޮޑުކުރީ 18-12އިން. އަޅުގަނޑު ދަންނަވާނީ މި މެޗް ފަސްވަނަ ސެޓަކަށް ދާކަމަށް ވަނީ ވިއްޔާމުވެސް ސަން އައިލެންޑަށް ނަފްސާނީ ގޮތުން ދިމާވާނެ ވަރަށް ބޮޑު މައްސަލައެކޭ. އެއީ ފުދޭވަރެއްގެ ބޮޑު ލީޑެއް އެމީހުން ހޯދާފަ އޮއްވާ ފަހަތުން އަރާ ހިލްޓަން މިހާ ބޮޑު ލީޑެއް ހޯދުމާ ގުޅިގެން. އަނެއްކޮޅުން އެމީހުންގެ ކޮންމެ ބޯޅައެއް ވެސް މި ކުޅެނީ ފަލާޔަށް. އޭނަ ވަރުބަލިވެފަ މި ހުންނަނީ. ދެންވެސް ބޭރަށް ޖެހި ހަތްވަނަ ޕޮއިންޓަށް ލީޑު ފުޅާވެގެން އެދިޔައީ. އަޅުގަނޑު ދަންނަވާނީ މި ހިސާބުން ނަދީމް ޑިސިޝަން ނަގަން ޖެހޭ. ނަތީޖާގެ ގޮތުން އޭނަ ޓައިމް އައުޓް މި ނެގީ. މާފުކުރައްވާ، ޓައިމް އައުޓެއް ނޫން، ކުޅުންތެރިޔަކު ބަދަލުކުރީ. ފަލާ ބޭލީ. އޭނަ ލައްވާ ޖެހިޖެހިގެން ހަތަރު ފަސް ބޯޅަ ޓީމުން ކުޅެފަވަނީ. އެހެންނަމަވެސް އެ ހުރިހާ ބޯޅަތަކެއް ވެސް ނާކާމިޔާބުވެފަވަނީ. އެންމެ ބޯޅައެއް އޭނަ ކާމިޔާބު ކުރެވުނީ އޭނަ ލައްވާ މިހާތަނަށް ކުޅުވި ބޯޅަތަކުގެ ތެރެއިން މިދިޔަ ވަގުތުކޮޅުގެ ތެރޭގަ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ ދެންމެ ނަދީމް ގެނައީ ވަރަށް ރަނގަޅު ބަދަލެކޭ. ފަލާ ބޭލުމަށްފަހުގަ ކުޅުނު ފުރަތަމަ ބޯޅަ ސަން އައިލެންޑް ކުޅުންތެރިން މި ކާމިޔާބު ކުރީ. 19-13އަކީ މީ ހަމަ އެކަށީގެންވާ ސްކޯއެއް. އަދި މި ސެޓު ގެންނަން، ސެޓު ގެނެވިދާނެ. އަދި އަނެއްކޮޅުން ހިލްޓަން ވެސް ހިތްވަރުކޮށްފިއްޔާ މި ސެޓު އެމީހުންނަށް ކާމިޔާބު ކުރެވެން ވާނެ. ފަލާ މިފަހަރު ބްލޮކް މަތިން ވައްޓާލަން މަސައްކަތް ކުރީ. އަނެއްކާވެސް ސަން އައިލެންޑަށް ހަމަ ގޯހަކަށްފަހު ގޯހެއް މި ހެދެނީ. 7 ޕޮއިންޓުގެ ލީޑެއްގަ މިވަގުތު ހިލްޓަން މިއޮތީ. ކުޑަ ބްރޭކަކަށް ފަހުގަ ދެންމެ ފަލާ ކުޅެން އަރާ އަނެއްކާވެސް އޭނާ އަތުން ގޯހެއް ހެދިގެން ދިޔައީ. މިފަހަރުވެސް ފަލާ ބްލޮކަށް ޖައްސާފަ ބޭރުކުރަން ނުވަތަ ބްލޮކް މަތިން ވައްޓާލަން އޭނަ މަސައްކަތް ކުރީ. ފަލާ ނޫން އެހެން އޮޕްޝަނެއް މިހާރު ސަން އައިލެންޑް ޓީމުން ހޯދަން ވެއްޖެއޭ އަޅުގަނޑު ދަންނަވާނީ. ކޮންމެ ބޯޅައެއް އޭނައަށް ކުޅުމުގެ ބަދަލުގަ އެ ބޯޅަތައް އެހެން ކުޅުންތެރިންނަށް ދީގެން ކުޅުމަކީ ވެސް މިހާރު ކޮންމެ އެމީހުން ކުރަން ވެއްޖެ ކަމެއް. އެއީ މީގެ ކުރިން ވެސް ވަރަށް ރަނގަޅަށް ނިންމާފަ ތިބި ކުޅުންތެރިން ސަން އައިލެންޑް ޓީމުގެ އެބަ ތިބި. އެހެންނަމަވެސް އެ ކުޅުންތެރިންނަށް ބޯޅަތައް ނުލިބި ދިގުލާ ދިޔުމުގެ ސަބަބުން ދެންމެ ޖެހި ބޯޅަ ބޭރަށް ދިޔަކަން ފާހަގަކުރެވެނީ. އެހެންނަމަވެސް މިއަށްވުރެ ކުރިން ސަން އައިލެންޑުން އެހެން ގޮތަކަށް ވިސްނި ނަމަ އަޅުގަނޑު ދަންނަވާނީ މިގޮތަށް މި ސެޓު ބަދަލުވެގެން ދިޔުމަށް އިތުރު އެހެން ކަންތައްތަކެއް މެދުވެރިވީސްއޭ. ނަތީޖާ ކަނޑައަޅަން ކުޅޭ ޓައި ބްރޭކް ސެޓަށް ދެ ޓީމު ނުކުންނައިރުގަ، ފުރަތަމަ ދެ ސެޓުގެ އެނަލިސިސްއަކަށް ބަލާކަމަށް ވަނީ ވިއްޔާމު، މި ދެ ޓީމުގެ ޕޮއިންޓް ހޯދި ގޮތުގެ ނިސްބަތަށް ބަލާއިރުގަ، 3 ޕޮއިންޓުގެ ތަފާތެއް ދެ ޓީމުން ވެސް އެބަ ގެންގުޅޭ. ހާއްސަކޮށް ހިލްޓަންއާ އަދި ސަން ލެޖެންޑަށް ބަލާއިރުގަ، ސަން ލެޖެންޑުގެ ނިސްބަތަށް ބަލާއިރުގަ، ހިލްޓަންގެ ނިސްބަތް ފުދޭވަރަކަށް ކުރީގަ އުޅެނީ. އެމީހުންގެ ޕޮއިންޓްތައް ހޯދި ނިސްބަތަށް ބަލާއިރުގަ، ނިސްބަތުން 3 ޕޮއިންޓުގެ ލީޑެއްގަ އަބަދުވެސް މިދިޔަ ހަތަރު ސެޓް ނިމިގެން ދިޔައިރުގަ ހިލްޓަން އޮތްކަމަށް ގަބޫލު ކުރެވޭ. މާފު ކުރައްވާ. ރަނގަޅު، ހިލްޓަން އޮތްކަމަށް ގަބޫލު ކުރެވޭ. އެއީ އެމީހުން ހޯދި ސްކޯގެ ނިސްބަތަށް ބަލާއިރުގަ އެމީހުން ހޯދި ސްކޯ ގާތްގަނޑަކަށް 46އަކަށް އަރާތީވެ. އެއީ ނިސްބަތަށް ބަލާއިރުގަ އަނެއްކޮޅުން ސަން ލެޖެންޑުގެ ނިސްބަތް މިއުޅެނީ 34އެއްގަ. އެހެންކަމުން ޓައި ބްރޭކް ސެޓު، މި ސެޓަކީ މީ ދެކޮޅުވެސް، ދެ ޓީމްގެ ކޮޅުވެސް ބަދަލު ކުރަން ޖެހޭ ސެޓެއް. ކުރީ ހަތަރު ސެޓާ ހިލާފަށް މި ސެޓް ކުޅޭނީ 25 ޕޮއިންޓަކަށް ނޫން، 15 ޕޮއިންޓަށް ކުޅޭނީ. ފަލާ މީނަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރަން އެބަޖެހޭ މި ސެޓުގަ ސަން ލެޖެންޑަށް ކާމިޔާބު ހޯދާކަމަށް ވަނީ ވިއްޔާމު. އެއީ އޭނައަކީ ޓާގެޓް ފިގާއަކީ ހަމައެކަނި ސަން ލެޖެންޑް ޓީމުގެ. އަދިވެސް ފަލާ، އެހެންނަމަވެސް ފަލާ އޭނައަށް އެކަނި ބޯޅަތަކެއް ދީގެން ކުޅެން މަސައްކަތްކޮށްފިކަމަށް ވަނީ ވިއްޔާމު، ސަން ލެޖެންޑަށް މި މެޗު ގެއްލުމަކީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ގާތުގައި ކަމެކޭ. ދެންމެ ފަލާޔަށް ތިން ފަހަރަށް ބޯޅަ ދީގެން ބޭނުން ނުކުރުމުގެ ނަތީޖާއެއް ގޮތުން ޒުބޭރު ބޯޅަ ކާމިޔާބު ކުރީ. މުހައްމަދު އަބްދުﷲގެ ސާވިސް، ރިސީވް އަދި ޑިފެންސް ވެސް ރަނގަޅުވާން އެބަޖެހޭ ސަން ލެޖެންޑް ޓީމްގެ. ކޮންމެ ބޯޅައެއް ފަލާޔަށް އެމީހުން ދެނީ، ފަލާ ވަރުބަލިވެއްޖެ. އޭނަ ނޫން އެހެން އޮޕްޝަނެއް އެމީހުން ހޯދަން އެބަޖެހޭ. އެހެންނަމަވެސް މިފަހަރު ހިލްޓަން ކުޅުންތެރިން ބޭރަށް ޖެހީ. އަމިއްލަ މިސް މަދުކުރުން ވަރަށް މުހިއްމު. ދެންވެސް ނެޓުގަ ޖެހިފަ ސާވިސް ހިލްޓަން ކޮޅަށް ދިޔައީ. އަދިވެސް ފަލާ. މިފަހަރު ކުޑަފަޅިން އެތެރެއަށް އޭނަ ޖެހީ. ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ ފަލާ މިހުރީ. އެހެންނަމަވެސް ދެންމެ ވަރަށް ކާމިޔާބު ބޯޅައެއް އޭނަ ޖެހީ. އަންވަރުގެ ސާވިސް ވަރަށް ރަނގަޅު، އަނެއްކާ ބޭރަށް ދިޔައީ. 2 ޕޮއިންޓުގެ ލީޑެއް ސަން އައިލެންޑް މިހޯދީ. މިގޮތަށް ސަން އައިލެންޑަށް ލީޑު ލިބުނު ކަމުގަ ވިޔަސް އެމީހުން ފަރުވާތެރިވާން އެބަޖެހޭ ވަރަށް ބޮޑަށް. މިދިޔަ ސެޓް އެމީހުންނަށް ގެއްލިގެން ދިޔައީ ގާތްގަނޑަކަށް 5 ޕޮއިންޓުގެ ލީޑެއްގަ އެމީހުން އޮއްވާ ފަހަތުން އަރާ ހިލްޓަން ކުރި މަސައްކަތުން އެމީހުން އަދި ހިލްޓަން ތަފާތު ބޮޑުކޮށް ސެޓު ކާމިޔާބު ކުރީވެސް. އެހެންކަމުން ސަން އައިލެންޑް އެ ވިސްނުން ވަރަށް ބޮޑަށް ގެންގުޅެން އެބަޖެހޭ މި ސެޓުގަ. ކުރީ ސެޓުގަ ވެސް އެގޮތަށް ފަލާ އެމީހުން ބޭނުން ކުރަނީ މި ސެޓުގަ ވެސް. ދެންމެ ފުދޭވަރަކަށް ރަނގަޅު ބްލޮކެއް. މިފަހަރު ވެސް ބްލޮކް ވަރަށް ރަނގަޅަށް ފެނިގެން ދިޔައީ. އަޅުގަނޑު ދަންނަވާނީ ސަން އައިލެންޑްގެ ބްލޮކް ވަރަށް ރަނގަޅޭ. އެހެންނަމަވެސް ހިލްޓަން ތަންކޮޅެއް އާދައިގެ ގޮތަކަށް އެމީހުންގެ ފެށުން މިއައީ. ފެށުން ތަންކޮޅެއް ލަސްވީ އަޅުގަނޑު ދަންނަވާނީ. ނުވަތަ ފެށުން ތަންކޮޅެއް ލޮނުމަޑުކޮށް އައުމުގެ ސަބަބުން ގޭމަށް ނުވަތަ މި ސެޓަށް އަދި ހޭނިގަންނަން އެމީހުންނަށް ތަންކޮޅެއް ދަތިވަނީ އަޅުގަނޑު ދަންނަވާނީ. މިވަގުތުކޮޅުގެ ތެރޭގަ އަނެއްކޮޅުން ޒުބޭރު ފަހަތު ޓޭޕުގަ ހުރުމަކީ ވެސް އެމީހުންނަށް ދިމާވާ މައްސަލައެއް. އެހެންނަމަވެސް މިހާރު އޭނަ މިހިރީ ކުރީ ޓޭޕުގަ. ޒުބޭރު ޖެހި ބޯޅަ މިފަހަރު ވެސް ބްލޮކް ވީ. ސަން އައިލެންޑްގެ ބްލޮކް ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު ބްލޮކް އެމީހުންގެ. އެމީހުން ވަރަށް ބޮޑަށް ވިސްނާ މިތިބެނީ ޒުބޭރަށްކަން ހިލްޓަން ޓީމުން ކުޅޭނީ. އޭނައަކީކަން އެމީހުންގެ ވިނިން މޭންއަކީ. އެހެން ސަބަބުން އޭނައަށް ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްގެން ތިބިކަން ދެންމެ ވަރަށް ރަނގަޅަށް އެނގުނު އެމީހުންގެ ބްލޮކް އޭނައަށް ސީދާ އަމާޒުކޮށްފަ އޮތުމާ ގުޅިގެން. 12-10އަކުން ހިލްޓަން ލީޑު ކުރަމުން މިދަނީ. މި ސެޓު ހިލްޓަނަށް ލިބިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު އެމީހުންނަށް މުބާރާތުގެ ޗެމްޕިއަންކަން ލިބޭނެ. އެއީ މި ދެ ޓީމް ސަން އައިލެންޑުގަ ބައްދަލުކުރި މެޗު ވެސް ހިލްޓަން 3 ސެޓް 2 ސެޓުން ކާމިޔާބުކޮށްފައިވުމާ ގުޅިގެން. ވޭތުވެދިޔަ ސެޓެކޭ ވެސް އެއްގޮތަށް މި ސެޓުގެ ވެސް ކަންތައްތައް މެދުވެރިން ވަނީ ދާދި އެއްކަހަލަ ގޮތަކަށް. ފުރަތަމަ ކޮޅުގަ ސަން އައިލެންޑުން ބޮޑު ލީޑެއް އޮތް ކަމުގަ ވިޔަސް ހިލްޓަނުން ފަހަތުން އަރާ މަޑުމަޑުން ލީޑް ފުޅާކުރަމުން މިދަނީ. މިހާރު 12-11ގެ މިއޮތީ ލީޑް ސްކޯ. 1 ޕޮއިންޓުގެ ލީޑެއްގެ ހިލްޓަން މިއޮތީ. އަލީ ޝަނޫން. ދެންމެ އޭނަ ރަނގަޅަށް ބޯޅައިގަ ނުޖެހުނީ. ބޭރަށް ފޮނުވާލެވުނީ. 2 ޕޮއިންޓުގެ ލީޑެއް ހިލްޓަންއަށް މި ލިބުނީ. 13-11އިން ހިލްޓަން ލީޑް މި ކުރަނީ. ގާތްގަނޑަކަށް އެމީހުންނަށް ޗެމްޕިއަންކަން ލިބެން 2 ޕޮއިންޓް މިހާރު ބޭނުންވަނީ. އެކަން އިތުރަށް ދިގުދަންމާލުމަށް އެޔަށްވުރެ ކުރިން ސަން އައިލެންޑް އެބަޖެހޭ 4 ޕޮއިންޓް ހޯދަން. ކޮންމެއަކަސް ވަރަށް ފޯރިގަދަ ވަގުތުކޮޅެއް މީ. ޒުބޭރު ފޮނުވާލި ބޯޅަ ކޯޓު ތެރޭގަ ފެނު ޖެހިގެން ޗެމްޕިއަންކަން ހޯދަން ހިލްޓަން އެންމެ ޕޮއިންޓަކަށް މި ކައިރިކުރީ. އެންމެ ޕޮއިންޓަކަށް ހިލްޓަން މި ކާމިޔާބު ކުރީ ޗެމްޕިއަންކަން ހޯދަން. އަލީ ޝަނޫނުގެ ސާވިސް މީ ވަރަށް މުހިއްމު ބޯޅައެއް. ސަން އައިލެންޑް ކުޅުންތެރިންނަށް ޑަބަލް ޓަޗް ޖެއްސުމާ ގުޅިގެން 25-11އިން ހިލްޓަން ޒޯން ހަތަރެއްގެ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ. ކުޅުނު ދެ މެޗުން ވެސް މޮޅުވެގެން އެމީހުން ޗެމްޕިއަންކަން މި ހޯދީ. މަރުހަބާ ހިލްޓަން. މި އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން، މި ޒޯނުގެ ޗެމްޕިއަންކަން އެމީހުން ހޯދި ފުރަތަމަ ފަހަރު. އަދި މި ޒޯން މުބާރާތެއް ގޮތުގަ މި މުބާރާތް ބޭއްވި ފުރަތަމަ ފަހަރު ވެސް މެ. ކޮންމެއަކަސް ހިލްޓަން ހޯދި ކާމިޔާބީއަށް ހިލްޓަންއަށް ވަރަށް ހޫނު މަރުހަބާއެއް އަޅުގަނޑުމެން ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. މުބާރާތުގަ ބައިވެރިވި ދެ ޓީމް، މުބާރާތުގަ ފައިނަލް މެޗުގަ ބައްދަލުކުރި ދެ ޓީމް ސްޓޭޖް ކުރިމައްޗަށް ހާޒިރުވެދެއްވުން އެދެން. މުބާރާތުގަ ބައިވެރި ދެ ޓީމް ޓެންޓު ކުރިމައްޗަށް ހާޒިރުވުން އެދެން. އޯކޭ، އޯކޭ، އިޓްސް އޯކޭ. އައްސަލާމު ޢަލައިކުމް. I would like to request Mr. Frederick to give away the cups to the winners. ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކަށް ހޮވިފައިވަނީ ހިލްޓަން މޯލްޑިވްސްގެ ޖާސީ ނަމްބަރު 7 މުޙައްމަދު ޒުބޭރު. މުބާރާތުގެ އެންމެ މޮޅު ހަތް ކުޅުންތެރިން. ސަން އައިލެންޑް ރިސޯޓްގެ ޖާސީ ނަމްބަރު 8 އިބްރާހިމް ފަލާހް. ހިލްޓަން މޯލްޑިވްސްގެ ޖާސީ ނަމްބަރު 7 މުޙައްމަދު ޒުބޭރު. ސަން އައިލެންޑް ރިސޯޓްގެ ޖާސީ ނަމްބަރު 11 އަޙްމަދު ޢަބްދުﷲ. ސަން އައިލެންޑް ރިސޯޓްގެ ޖާސީ ނަމްބަރު 2 ޙަސަން ފަޔާޒް. ހިލްޓަން މޯލްޑިވްސްގެ ޖާސީ ނަމްބަރު 13 މުޙައްމަދު ޢަބްދުﷲ. ހިލްޓަން މޯލްޑިވްސްގެ ޖާސީ ނަމްބަރު 6 ޢަލީ ނިޝާމް. ހިލްޓަން މޯލްޑިވްސްގެ ޖާސީ ނަމްބަރު 5 ޙުސެން ޢަލީ. މާފު ކުރައްވާ. މުޅި މުބާރާތުގަ ޓީމަށް އެންމެ ފައިދާ ހޯދަދިން ކޯޗް، ހިލްޓަން މޯލްޑިވްސްގެ ކޯޗް އަޙްމަދު އާސިމް. މުބާރާތުގެ ރަނަރަޕް ޓީމް ސަން އައިލެންޑް ރިސޯޓް އެންޑް ސްޕާ. މުބާރާތުގެ ޗެމްޕިއަން ޓީމް ހިލްޓަން މޯލްޑިވްސް އެންޑް ސްޕާ. ސަލާން ކޮށްލާ، ސަލާން ކޮށްލާ ހުރިހާ ކުޅުންތެރި. ތެންކް ޔޫ ސާ. ސަން އައިލެންޑް ޓީމަށް މަރުޙަބާ، އަދި ހިލްޓަން މޯލްޑިވްސްގެ ޓީމަށް ވެސް މަރުޙަބާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން ރަސްމިއްޔާތު ނިމުނީ.